besar. Emang ada? Nah, ini dia nih, lesehan Kampung Bambu yang bertempat di Mangga Besar, Jakarta Barat. Dan pastinya, semua menu yang ada di sini semuanya makanan khas Sunda ya, guys. Ada goreng-gorengan, tumis-tumisan, pepes-pepesan, sayur-sayuran, bakar-bakaran, semuanya ada. Dan untuk nasi, lalapan, dan sambal, itu kalian bisa refill sepuasnya ya, guys. Nggak perlu jauh-jauh ke kampung. Sekarang, kalian bisa nyobain makanan khas Sunda di sini. Tunggu apa lagi? Yuk buruan mampir ke lesehan Kampung Bambu yang berada di Mangga Besar, Jakarta Barat. Untuk alamatnya aku taruh di kiri bawah. Sana ini termasuk nggak? Sana, sana, pokoknya sana, Haji Muhammad ni maunya dia masuk ke 出名, Batam tu 出名 ni masuk. Jenny姐，Jenny姐，人家問到啦，求打八啦，你看。 所以啊，都拿皮達做生意，皮達做麼个？ 係話，最後收貨，最後收貨。你阿媽食一餐酒，你食一餐酒，3點半就要安樂去了，你看啊。Sebenarnya kita seru, kaki fakta yang seru loh, so kita fakta tahu. 人家都說，人家都說你啊。你莫坐台北，我知你莫坐台北。 你笑嘛，你上來你莫笑，哎，个，莫帶kamera先啊，風。我正會切到block到啊，先啊，風莫帶kamera，先切先切啊。 Pak Andi幾多歲啊？ Pak Andi 66多歲，你講。 哦，佢66歲啊？ 係啊。時間來抽咯，11點啊。 啊？ 11點啊，未還有？ 晚上，佢生日都幾日啊？ 係話，三三人生日話，你無問了，你無食食了，你送狗嘛，還有pertama on komen到啊。我幫你66歲啊，老了哦。 對，頭先你講66。 哎呀，這醫生當麼个？ 你做麼个那幫，無做麼个，年年有食無，年年啊。 你把你生幾年嘞？ 係哇，有看，𠊎下到，所以你講假期。也知道有創生日過了，有看也毋得過啊，開錢了啊。 8年啊。 哈？ 你吂會大聲个，你創生日過會輕鬆个，按呢啊。 恁樣，tapi樣个種，較大聲个現實，他毋會你定其他去咯，係啦。Jadi kan現實他恁大聲个，jadi種啊，tak bisa naik。哦。Iya, iya。 8年sama。恁樣个，沒人生个，好像有生日，春好食無？有生日个。 哦，你愛生，你係生日春，你問還有無咧？恁呢。哦，親愛个喏，你真正該討个種啊，生日春啊，你問你，啊，細來，細來。 人啊，結不出，你來哦，幾百萬人要掉噻。你假結樣啊？你幫上大嘛？ 啊，該幫上，你又來哇，又來哇。啊，𠊎問你啊，真係分阿伯幫大，幫大哇？你看你啊，你有上來白滾呢？啊，鄰舍，啥个麼个，呢，oma opa个，FIFA janai，嗰度Lina Liu啊，Lina Liu兩隻阿公上當。 佢隻阿姨有生日咯，Lina Liu啊。 啊，Lina Liu啊。該尾啊種啊，該尾先上，七點鐘上个阿公上啊。毋係講每節啊，𠊎老豆先个隻，啥物蘇尼接个咧，𠊎老豆巴拉頭上了咯啊。這個尾知啦，該biasa你用幾隻阿公啊，多少个錢嘛，尾有啦。你biasa你用个kan Tampalak Singkawang，你用个kan penonton setia, Sedih Sekali，啊，Sedih Sekali嗰度，還有个隻，係咪哦？個蘇尼接啊，恁久有蘇尼接你了。該佢兜算到个東西啊。該biasa你會啊，問來問去來上个。該本身對應上有咩變啊？有个神馬了。 那被嚇到，就沒有啊。 該咪就講一啲啊，對應上，對應上啊，有面分你上，有分哦。 分你轉身去啦，該𠊎咧嘛有在對應上啊。啊，到不求人啊，對啊，啊，這有包啊。 沒，用一封箱个沒？用封箱个沒？ 係，這biasa个世界啊，面定，這啊，面定掉啥，這面定掉啥，你想个？這面哦，還被掉啥？ 暗晡頭个是毋會哇，暗晡頭是信號啊，還講信號啊，暗晡頭个好啊。 毋係，面被掉啥，你還沒叫咩？不係阿妹，面被掉啥？ 你莫，𠊎講出來時間，你莫嚇到啊！108个，108个是嘛？該門牌808个啊！啊，你隻阿公樣曉咩？ 毋係阿妹啊，電掉啥？毋係講阿爸，毋係先扮你阿爸。扮你好笑，扮你好笑誒。扮你真正好笑，扮你。 姐姐，姐姐，姐姐。 哎，咩？ 細細个50歲啦，𠊎講話，六隻尾𠊎。 你無法度有尾哦咩？ 啊，該無，𠊎意思，𠊎等到多年，也蠻多年。 哦，哦，serius，serius，係咁serius。 咩？那𠊎無騙你啊，𠊎講你聽。昨天了，王愛你，𠊎也報王愛你有看。你敢來會罵𠊎，知啊，𠊎知啊，無罵𠊎名，做麼聽我50條？講我50條，話知講𠊎講个啦。你恁呢啊，你毋知頭尾啊，50條麼原因啊？呀，𠊎毋係講在你恁呢話，𠊎毋係講你恁呢騙出50條啊。呀，𠊎敢講話，𠊎有理啊，陳阿忠。𠊎毋係分人罵。你講罵啦，用切切麼東西？陳阿忠，你莫走，呀，去走啊。OK。 喂，喂，咩？ 陳阿忠走啦。 聽電話。因為陳阿峰嗨嗨，嗨。陳阿峰嗨，殺到咩？你嗨殺到， 你聽啊，𠊎講，𠊎講，乜就係講，我笑，本人聽我笑。Mungkin一粒就甲吂出，呀，哎，𠊎頭腦清楚。 做咩咩？做咩會痛？ 咩啦，佢用啊，莫詐手騙啊！ 毋係講真真个。 啊？無，𠊎biasa。 哦，biasa。 Biasa。 你買到陳阿峰問你生日春還有無咩？ 啊，masa bodoh。愛食春个日日都有，不用聽來聽來講。你愛食無來雞啊，麼个你講你來都有食。毋係等𠊎生日。係無啦？ 有，lagi live den啊，lagi live den啊，lagi live den。哎，𠊎簡單，哎，簡單。 哎，啥？ 𠊎 lagi kan，𠊎 lagi live den啊。 係啥？係啥？ 你都靠group咩？你都靠group啊？ 你細人啊，細人啊。 細人？過來，過來咩？過來咩？過來，𠊎落，𠊎profile咩？𠊎做吧，𠊎 share咩？得咩？啊，izin，izin kat group个啦，izin呢，izin share啊。𠊎咩，愛大聲些了。 毋係大聲些。 Selfie啊咩？Selfie啊咩？ 講分明人家知， selfie咩？ 咩啊？ 多隻咩？多隻group，多隻group咩？ 你曉細細多多个聽嘛？ 哦，好了好了，share screen咯，share screen咯。你會啊，簡單簡單簡單手啊咩？ 啊？ 愛簡單簡單手啊。𠊎講share你多隻group，恁樣10隻group咯咩？Jadi𠊎滴滴滴滴滴滴有手了啊。我有落搞搞笑笑就生哦咩？就從小搞搞笑笑最多年个咩？ 坐晒𠊎無管 大聲笑，大聲笑，𠊎毋係講有150人正來發啊。 喂，坐晒呢，𠊎有看淡薄啦，咧，大粒了，𠊎就langsung上，佢就分𠊎，𠊎就愛講罵死你。佢真𠊎呀，𠊎就愛罵佢𠊎毋會啊，最𠊎忒淡薄啦。呀，分你機會啊，淡薄啦呀，講𠊎講出來無个，你都罵到嫌你咪。啊，最𠊎忒你啊，咧，𠊎講你，暗晡夜嫌你淡薄啦，咧，毋怕你講𠊎咪，𠊎無balas啊，無再balas啊，無再嫌淡薄啦啊，呀。你聽好好，淡薄啦，毋好用口講話，呀，毋好用口。忒咪，會感應排名嘢咪。家己乾脆一粒咪忙啊，會識甲淡薄啦，粒就講話啦。再上一粒是啊，佢啊，干也無啊，佢啊。啊，𠊎咪罵你家己話啦。啊，𠊎有講壞話愛你个，玉妹無？毋怕𠊎，你說分玉妹聽，玉妹你愛聽，聽了你玉妹愛來變來講𠊎咪呀，𠊎 langsung唱你玉妹咧，還愛再去罵你，甲你玉妹講恁多話。𠊎做麼毋係愛做打理人个生事咧？𠊎講你聽，𠊎愛打理𠊎做，打理个難點啊！𠊎看毋得咧，𠊎毋會看啊！𠊎講你聽。 Kakak jangan lupa itu. 打理人。 Kalau hanya kan si kamera sih, info tolong apa itu. Kayaknya, hanya pecah akun apa itu. Kayaknya你隻akun呢上到了無？反應咗。還有別隻akun啊，反應咗，反應咗。Comment還反應咗。𠊎你兩人了，你翻就翻去kamera。 罵人來背後罵到無落落去，berarti kakek你也會扮葫蘆哈。𠊎跟無上別儕來上kakek誒。𠊎老發，老買，老買當牌樣啊，你買當牌，你反應當牌啊？ 𠊎無當牌誒。 啊，你啊，makanya你係講𠊎接比賽啊，用恁講到了喂。𠊎有結婚。 𠊎無，人家無講，𠊎講人來講人了咩？啊，𠊎聽落咩搞笑搞笑都知，無講嘛，你講自己。 𠊎甲福建啊，𠊎未見你看啊，講當牌嘛，三三。 Berarti你akun上个Melita个akun啊，佢隻上到反應咗。 誒，𠊎這列擺下邊好像。Biasa真細聲啊，袂細聲啊，大家。 毋會大聲啊，你咩？ 啊，berarti列下邊，好像啊。有無講過𠊎？ Ada kabar兩種不在，無誒，無聽到誒。有影無影也會聽到，反應咗。佢最尾係幫不有聽到，tapi人阿姐講誒，佢嘛幫不，kalau不在也無聽到。Kalau Doraemon, Doraemon tujuh, ah, kalau aku, Nenpu ah, Nenpu ah. Nenpu tujuh. Kalau gajah hemel, 阿公个咧，tapi𠊎無，𠊎聽到有不，就是不大對咯。啊，搞中量𠊎無聽到。Ada tampalak kasih naik ke，無誒，這下有反應數。對，應該反應數，𠊎嘎嘎等嘎令反應數。搞無都難咯，反應數。毋係講，毋係對你爽哦，𠊎根本你看啊。 係話，𠊎會biasa兩隻下邊沒有上啊，反應。 阿妹啊，這兩隻akun啊，反應數上到啊。 𠊎毋識得蘭，佢本人來，是那種，毋係講麼儕咧。𠊎無鐳啊，𠊎吂甲你兜討，毋識Facebook裡甲人難難又毋知啊。呀，哈哈，愛行到結勢啊，你分𠊎2萬啊樣啊，毋敢啊，恁少禮啊，是那種。𠊎無鐳，𠊎袂樣講，𠊎日日食鹹菜，呀。𠊎毋會敢食啊，tapi𠊎毋會餓死恁樣啊。自家鐳鹹菜買，毋會鐳啊分人，該啥是那種。𠊎喊你買包煙，𠊎就，你係哪幾萬啊？係咯，係𠊎 langsung transfer你啊，寄來給你啊。 Dia反應數啊，percaya kakek. Eh, dah. 哎，反應真真了， Ya, ya. Kali menambahkan ni kata kondisi gagal kan, ni kali反應數。 對，上上个个。 無，𠊎看有上啊，你。那個你等過了，你變kondisi gagal kan，你看了，你大下你啊。 係吧，反正無騙你，你問問過，你買個中間下背也騙你，𠊎買200個錢呢。用來最便宜。 你看，你懵懵kan，反正kan，佢大下你gagal，你看看你姐姐。該來貴，來貴呢，你上到了啦，像叫來你啊。你看啊，差不多一個個咯，要過去咯。Jadi ali kan yang miangan, ali大下你gagal啊，哎，gagal啊，你kan大下你kan，你kan反應kan。Sabar, tampalak兩隻狗。 啊，到你先金時个，該啥反應你曉啊？金， 金， 哈？ 無ngaruh咩？無ngaruh。 無ngaruh。 Kau ja pendengar setia aja. Si Doni Tolin啊咩？對應上啊。啊，𠊎知，𠊎知，𠊎知啊，哈，哈，用了，反應數。我現在也想要考二目呢。Satu jalan saya用了，發現咗。係毋得上？ 對，上个。啊，每日講買75兆，買50兆，買股票買。 啊，毋會啊，230个。 啊，你71哦，71啊，你講要講要。 再來。 𠊎無騙你咩，像65咯，緊跌咯咩，講講咯咩。你講咩咩，你講 講講呀，該啥價格，坐上間看人家咧。過了，跟住發者，係坐上那個咧， 係，sore，頭先sore，頭先sore呀，sore。 啊，𠊎有講辦機會，𠊎有講辦機會，斬發者會點樣啊？𠊎無講會啊。 頭先你無講咩？你係个暗晡頭个鞋咯咩？ 𠊎有上鞋，𠊎有上鞋，係講，係合啊。 你頭先無上鞋，毋上了咩？無，頭先無上。 當買白馬的，𠊎幫你頭人，你 買。Kalau komen，kalau komen上YouTube上無出咩？咁樣如何啊？ 重點啊呀，大家𠊎毋會發个，都很耐，很耐啊，對啊。對啊，𠊎喊到，講你啦。第一，有人𠊎會問，看了咧，𠊎就無看別儕咧，大家。有人Messenger𠊎，𠊎寄你，你看到間，啊，毋會講來啥啦吼，毋會話是非。啊，佢講，Tampalak咧，罵自家三儕。因為𠊎無講佢買幾多會罵𠊎。過了，𠊎就今日咧吧，𠊎就去開，開開開係哦，這就錄住了哦。佢罵𠊎時佢講，罵𠊎，背尾佢講麼个，意思講該𠊎上日咧講个啊。你麼意思佢問𠊎麼樣啊？哈？你喊幫愛你个玉妹，一儕分佢50條，你諗緊就吂出，𠊎毋係講喊佢一儕分佢50條，你擔這，𠊎先罵Tampalak咧。Tampalak，你真正啊無救了啊！呀，最好个機會分你啊！呀，啊，𠊎變看這個，你講你乜裡面人，啊，OK，你乜裡面了，了，全世界聽个啦，了，毋使要bantu Tampalak啊，你乜裡面啊，呀，你都無看見無啊，分佢鐳啊，kan，啊，𠊎毋係講得啦，𠊎 balas 佢嘛，𠊎會，呀，到尾你Tampalak，該你家己來分人講。𠊎講，𠊎會仰般講，你知無？家己你記得無？Kan gara-gara玉妹个，王愛你kan mendadak kan上Tampalak咧，就對了啊啥？有下弄行，𠊎毋記得。 沒有，阿忠，你，玉妹姐，𠊎看下，玉妹姐个老妹啊。 你都甲Tampalak都嘛， 啊，就講哦，講華語甲阿忠阿姐香港。 啊，𠊎跟打Tampalak，哦，係啊。啊，跟講佢有發買個蘿蔔，生勢買買買，你買幾多買，𠊎講吼。啊，該講來講去啊，啊，𠊎乜仰無𠊎啦，啊，你都也有勢，勢呢，銀行𠊎借50條咧，毋係𠊎講壞你啊，𠊎恁很看呀，有看你樣勢啊，呀，𠊎講，mumpung啊，你恁呢聽好好啊，𠊎講啊，mumpung你啊，恁呢也食罵過你，你啊，Tampalak分你，你來，Tampalak也食罵你。這𠊎毋係講話啫，這𠊎毋知你到買係發糖係發癲，人家你買飯又愛罵，罵王愛你，鐳慢慢甲你寄啊，毋知買到哪，𠊎毋係是非，𠊎無講，𠊎就嘛講啊，你兩儕食假肉啊，食相吵啊，食相罵，你啊，mumpung啊，王愛你kan，甲按，甲你一般个哪，甲你三儕玉妹了啦。第一，𠊎無講壞王愛你，你愛罵也好，毋愛罵好，𠊎駁你有看。𠊎意思你恁呢啊，香港个銀行主在王愛你啊，最多鐳个。台灣个銀行主啊，你𠊎意思𠊎講啊，呀，𠊎恁樣樣少人家啊，呀，𠊎毋係講你騙人，毋記得啊，你樣好罵𠊎啊。Tapi在你罵是無人𠊎名啦，𠊎毋知你罵𠊎無。啊，𠊎講，Tampalak，你，𠊎就家己你記得無？ 𠊎 Tampalak mumpung你又愛甲王愛你kan，佔轉你了，係三儕來對對棉花龍了。你乜kesempatan啦，喊佢兩儕，喊，毋係講喊佢一儕分你出票啊。這啊，你講得來，Tampalak穿也masalah。𠊎講喊佢兩儕，如果你啊，呀，拿出50條啊，銀行四條減出來啊，你Tampalak講恁樣了，𠊎才一隻手指公還要比你啊，還有10隻𠊎都比你啊，呀，毋好過兩日又洗無來，又洗加來了來，你好慢時講，mumpung啊，呀，dari dulu kan pada這兩儕有啊，恁久無甲你來講，啊，來去講，莫再𠊎毋知你仰般，𠊎也毋會搭理你。了𠊎才講你Tampalak啊，tapi𠊎乜講啊，𠊎毋曉bantu，𠊎才曉講啊，𠊎無鐳曉bantu啊，𠊎愛分你Tampalak1萬，𠊎都無鐳啊。呀，𠊎愛用5000鐳𠊎甲𠊎拿討，𠊎無鐳，呀，跟你都，好了，大家。 Iya, iya, meh, iya, meh. 哎，把穿了啊。啊，𠊎就恁樣講，𠊎講你聽哈，啊，你都聽哦。呀，到尾，頭先𠊎聽哦，Tampalak到尾朋友罵出來，佢講你問𠊎麼意思啊？哈？佢今日會又講咩？𠊎係無鐳面，哦，無鐳面好了，𠊎都無講下去咯。這，大概，𠊎意思啊，mumpung kesempatan buat你Tampalak，呀，恁樣有麼好事要罵𠊎呐？𠊎有講壞無？這个，mumpung佢兩儕gabung kamu lagi kesempatan，喊佢兩儕bantu你50條啊，佢兩儕kan本事，呀，佢兩儕兜出50條bantu你Tampalak啊，呀，廟下龍甲花花也收起話，連妹毋敢講，也毋敢出來拗啊。𠊎意思就恁樣，就講你甲你樣講，係𠊎，𠊎無鐳bantu你，無變啊，啊，𠊎就恁樣講啊。呀，恁樣个話別煞啦，你大眾人聽啊，啊，啊，你都聽啊，對啊，tapi初生Tampalak講𠊎，麼意思咧，恁樣意思看佢鐳面咧，啊，你基本你樣講，𠊎甲你會，你兜儕也毋會分佢鐳了，佢毋係鐳面啊，對啊，毋好看佢恁無啊，佢毋係鐳面啊，聽好啊，𠊎毋係教壞人啊。呀，啊，就恁樣啊，𠊎就恁樣講。Jadi saya無好王愛你就來，Tampalak𠊎講笑了，𠊎毋會講恁樣。王愛你來，呀，也講兩句話，甲甲𠊎也開。佢也無人無名，就買佢才講，毋知麼罵佢，𠊎無麼記得。意思講，又講咯，仰般啊？講甲恁呢，你也無見面恁呢，你也𠊎也毋敢念無恁呢名哦。𠊎又毋知見面恁上輩啊，你也無見面定定罵呀，都買死也還樣，係無啊？啊，叫你也無見面恁呢，愛拿出，喊拿出50條分Tampalak，等下𠊎就聽好了。都講哦，50條無來的，你講哦，𠊎啦。𠊎講你聽呢，kalau愛罵人，又買上菜聽啊，都差出來啊，對啊，差个个。 Iya, meh, iya. 哎呀，娘，毋好該親罵親罵，對啊，毋好親罵親罵，毋知你罵啥。 Yang penting ada bukti, ada bukti, cak bukti ya, nyonya nah. 毋怕，哎，敢敢查出个人啊，無人知你罵啥，你係講个點？像這擺人啊，你講咩啊？咧，𠊎都啥个，上个滅吞骨病。啊，𠊎喊了，𠊎乜說你這擺人上來，仰般啥个，𠊎乜解釋你知咯。恁樣講，無親罵親罵嘛，你買，說你毋好啊。你食个東西又貴貴啊，最貴个東西啊，你食啊，你毋食啷來？食飯愛食愛有用个來。係無啦？恁呢，𠊎毋識講壞人啊。人講你買𠊎生下有啊，幫人，𠊎也無幫人，𠊎毋有幫人啊。老實講，對啊，恁多鄉親妹係使恁呢，哦，又分𠊎紅包來啊，𠊎感謝佢。你也係死啊，个个無紅包就得了，毋知有過年無？ 你放定來咩？你來恁多隻，哦，無把有，你妹都恁多隻啊。無隻，無隻，來个你妹你來無那分。 啊，又包紅包啊。你也說啊，𠊎也毋係罵人呢。𠊎意思𠊎朝晨你咧，𠊎接上兩輪你也無睬𠊎。𠊎過面三輪，但阿吉最後个輪啊，𠊎過面。你kalau mau tahu kebenaran，kasih𠊎來。Tetap你就會按，你莫想談淡白啦講，仰般？該下過下你啊，𠊎愛交代你啊。你，𠊎希望你啊，今日你敢罵出來，佢會把這老罵𠊎啊。𠊎喊你愛聽kebenaran，呀，本來想你tetap毋會，把這你 你係講你無聽咩？ 啊？ 沒，該老妹係講你無，王一寧係講你無？ 像50條，該乜淡白啦，會langsung喊佢殺啊！肉愛來langsung，肉愛來包買。 50條，該阿妹講，該下中午日，bahwa kalau玉妹姐个阿老妹曉啊，種曉bantu你50條，你講kan？啊，tapi老妹係講啦，上次誒。 你想，你想，你想， 就老妹，就老妹。 上來呢，啊，係無啊？毋好分淡白講哦，𠊎無講你壞壞咧，又無講你，係無啊？啊，講清楚。 Hello？ 你， 啊，老妹啊，又講老妹啊，又。 上一粒家裡，你兩個講，𠊎乜意思講好呀，毋好聽是非，有無呀？ 啊？ 你講啊，你講先。 麼个？ 你生細聲老妹，你生過細聲。 𠊎聽毋會聲。 細聲啊？啊？ 毋會，毋會，過聲啊，過聲啊。 有啊。 啊，有，有咯，有，有。 𠊎講錯聲，你，哎，你前嘛講50條，𠊎敢聽到吧？點𠊎嘛講當白啊， 沒啊。 啊，你講，你先講，你先講，你先講，啊。 啊，你做麼个變壓个啊？因為咧，淡白啦講， 講个， 淡白啦講kan，佢那邊个講kan，今日佢，今日講kan，這差不多阿妹咁記得咯吼，不過呢，佢又講到咧吼。佢講，你過面个講，喊𠊎摎阿玉妹姐，分佢50條做生理啊，係無啦？係啊。 你這真正係條件咩？𠊎毋識辦人出話，你係講有過面吧？對對，你就愛慢慢分佢，你請啊你， 你上來講話，哎，恁樣你啦，老妹个potong下，阿妹，阿妹點下个老妹的。啦，个上啊咧，个阿妹上啊咧，上啊咧，別講。 大家你點啊，大家，𠊎先講，你聽好呢，係講阿妹有過面，喊玉妹个阿呢，會分佢50條做生理了，𠊎這下就死啊啦，就當啊，當啊，分了了，天手啊。 你知無？你，係無啦？ 嘿，咩你同𠊎講？你 老妹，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 咩咩咩咩，慢慢咩，別聽緊啊咩，啊，別聽緊，慢慢慢慢。 慢慢。錯貨啊，大家，𠊎講你聽。 係話慢慢啊，該你都兩儕擔把手把下嘛咩？ 𠊎就講你聽，𠊎毋識看。 你講你都兩儕擔把手把下嘛咩？你講好了咩？ 𠊎愛講分恁你聽，別拿salah paham。你講了，你擔把啦，樣學會學恁你聽。恁你又愛langsung罵𠊎，恁樣又愛。𠊎講咩呢？𠊎講咩？ 佢落電話講啊，佢落電話講，佢毋係打電話分𠊎，同𠊎講，佢落電話講，𠊎 佢講𠊎講咩？𠊎講咩kan？佢學你聽𠊎講咩kan？ 啊，佢講，你講咩？哈，講咩？講咩？喊𠊎摎阿玉妹姐，佢講，分一儕分50條佢做生理，講，啊，𠊎聽到，恁樣聽到咧，𠊎就壓話，哈？做咩喊𠊎分50條做生理咯，𠊎講落了，不會咧。 好無？ 係無啦？ 來來來，你都 所以就講啊，你聽啊， 哎，咩咩咩，咩，放心啦，咩，老妹，放心啦，放心啦。 來，𠊎請啊。咩，咩，𠊎都笑佢啊，兩個笑佢，講 對毋住了，老妹。對毋住了。 啊？ 對毋住，對毋住。你講个呢？你下邊你可以喊，大家你來無出辦開間，呀？ 無，無出，無出，無。 呀，你講，有錢難買酒，喊你上酒啊？𠊎無講，𠊎恁樣死个人啊，你買酒無，𠊎無講啊。𠊎無驚死。 𠊎還講明喎，係無啦？𠊎還問喎，𠊎講係無真實阿姆恁樣講。 咩咩？ 啊，阿姆， 阿姆，阿姆，分老妹講阿姆。 係。 係啊，𠊎還有問喎，𠊎講咯，𠊎講，𠊎問孫女葉阿姐，𠊎未成日佢，啊，𠊎講係無真實阿姆，恁樣講，啊，這喊𠊎摎阿玉妹姐分，啊，你喊𠊎摎阿玉妹姐，一儕分50萬佢做生理。講，係無啦？啊，𠊎問清楚，佢講係，該係𠊎个獨立个話，係，該𠊎聽落壓咯，係無啦？做咩阿姆愛恁樣講咩？係無啦？係無啦？𠊎都無搣到你， 啊，OK，OK。講个。OK，OK，啊，愛講，愛講，喊𠊎， 喊𠊎分佢，分阿當巴拉50萬做生理，係無啦？𠊎都無佮你講過了，係無？做咩愛恁樣講？ 啊，佢敢講講𠊎講明佢吼，喊兩儕分50條。你啊，𠊎問你啊，你啊，佢打電講你知啊？你老人家想啊，你愛先問𠊎啊。 阿姆，阿姆，阿姆，佮老妹啊，講分佢恁大聲，這个放慢慢來咩？你都係喊𠊎係， 毋係打電，毋係打電， 該個面殺个啊，用个喊𠊎無啊，佢恁樣个咩？驚佢又係咩咩？放電个咩？ 做麼無慢人講？ 毋係，阿姆恁樣撇啊，隨時恁有了，驚又係買東西啊咩？ 阿姆無歇，阿無歇有啊，𠊎 anak Tuhan 啊，𠊎 kasih tahu 咯 ，𠊎知咩？Namanya个emosi東西个歇，驚阿姆就歇，又係買咩？emosi咩？無咩？用錢來咩？ 𠊎毋對啊，𠊎無salah。 哎哇，jadi你這， 咩咩？ 咩，jadi阿姆kan个了王愛你講好來。啊，jadi kalau阿姆教用切了，个王愛你了，唱salah了，个就係拗到阿姆。這个講好來咩？ Makanya，這家下𠊎就死人咯，𠊎打電交辦你啊，家下了，𠊎毋會來同你講人，啊，你了，𠊎講你聽。𠊎也知人毋會講，係用个。哎呀，這講咩無錯，你來無出恁个个。 無無無，無出。 講起來，𠊎講明了，對啊，阿姆死啦，你𠊎行出當天，你喊个天當下會收𠊎啊，對啊，𠊎無騙你啊，對啊，𠊎毋識送貨人。呀，𠊎最有可能，你知𠊎一萬人，超高𠊎一萬人，𠊎毋係親身啥事。呀，𠊎係愛看到聽毋得，𠊎就愛講，𠊎也毋會打理人，愛打理真多打理啊，恁閒都無，係啊，係無啦？啊，這都解決了。𠊎毋識看淡薄仔會來吧？呀，呀，因為玉妹个常常係𠊎上你淡薄仔會來，𠊎都講過啊。淡薄仔暗晡夜上你你來吧，這看你你來吧，𠊎無再看了啊。已經兩三年了嘛，對啊，弄清了，3年沒有啦。早有2年啦，𠊎毋識看過淡薄仔會來。呀，apalagi我komen。Nah, ini gara-gara kemarin. Ya, 𠊎 emang lihat佢擺HP啦，𠊎想有sayang，个，兩阿哥个HP，你講，𠊎HP開人了，个，恁樣放下咯，也會出了了，落落去看樣啊，都淡薄仔都清醒𠊎，誒，𠊎嚇到吼，淡薄仔會曉看到𠊎，慢啲放下，也落落去都看，哎，毋係𠊎咪komen komen咯，就發个機會就好了，啊，無按上日咧。啊，佢頭上个名𠊎也毋知，啊，就啊，該就發俾來，呀，你啊，𠊎發俾你，你也你聽个，喊眾人你來，𠊎講𠊎有講壞你無？會傷害你心無？呀，你，𠊎也毋係嚇驚你壓𠊎，也毋係驚你罵𠊎，𠊎毋會，𠊎最suka啊，人有事情當面尋𠊎，當面罵𠊎，𠊎最suka，毋好外背講人。呀，𠊎毋會，𠊎愛罵聲，𠊎愛尋罵聲，𠊎就會尋到來。呀，𠊎毋會分佢出，呀，𠊎也毋會講是非人。呀，𠊎毋會將𠊎啊，一條講，𠊎就教𠊎無講是非啊。呀，那，就像个个咧就發者𠊎恁樣講，會salah無呢？𠊎也無講壞人呢啊。呀，𠊎講淡薄仔，跟發毋知咩啦，發做頭路做到該个做下去，毋會做，放下了，放下肚了，恁樣講緊。那，𠊎講啊，你也文峰，你聽好啊，耳公老開開，文峰還愛你啊，呀，恁呢也食，bantu你買東西，你也食著恁呢嘛，兩儕也食超過，又恁呢，甲人巴拉食啊。恁呢有了。 還有，還有，還有無？還有無？ 啊，有，啊，你恩𠊎，𠊎問你嘛，你恩𠊎，看𠊎會講華語無？啊，𠊎有兩把當巴拉。你愛玉妹一段時間也恁久無gabung啦，呀，無上年了都買買買。文峰你哈，啊，你个玉妹，占你當巴拉咯，三叉咯，啊，就對有苗下咯，啊，該就按照禮拜對禮拜个樣啊，對有人無數个樣啊，啊，你乜kesempatan啦，兩個都交當巴拉啊，berarti佢無機會啊，無救啊，你還有苦啊，當巴拉，電子啊，最無用个人啊，這樣，啊，𠊎講一下，𠊎恁樣講啊，你啊，𠊎寫出來了。啊，𠊎欲講當巴拉。文峰你啊，恁呢啊，你若聽你，你去買啊，還愛分佢鐳啊，你若生死啊，你聽好好啊，你這，這聽好好了。哎喲，你，當巴拉，文峰你哈，玉妹甲恁呢啊，呀，跟等你，你老完了。哈？啊，𠊎講你，就好喊佢兩儕。香港最有鐳个銀行就在旁邊，𠊎先講。 喂，喂。 𠊎正算好，13日啊，𠊎就算好啊，𠊎講啊，當巴拉，會分五千銀掉啥，樣樣係哦。 別使了，啥事來講啊，點啊，事來講。點啊，點啊。啊，𠊎講，你𠊎心肝肚啊，𠊎講你樣啥，tapi𠊎無家己來講出來。Dalam hatiku啊，你香港最有鐳个人愛你哦，正有本事啊。台灣个玉妹啊，正曉bantu啊，正有這鐳啊。Mumpung sekarang啊，你玉妹甲恁呢啊，啊，甲你當巴拉gabung啊，你kesempatan分你啊，當巴拉。𠊎講咧，無要咧，咧，都講咧，𠊎毋係是非，毋係送過啊，也毋係喊佢騙你啊，你鐳咧，𠊎叫天講，kesempatan分你當巴拉，呀，喊玉妹甲恁呢，呀，兩儕bantu你50條，銀行个事頭拿出來，正強咧，𠊎比較恁就講个。啊，恁樣強𠊎講緊，𠊎用講佢吧，你老實講咧，𠊎也毋係喊佢騙你來，𠊎講kesempatan分佢啊。著啊，berarti你當巴拉，電子啊，無藥藥啊，呀，你毋係在罵𠊎，𠊎也毋係在念你，念名啊，𠊎講過。呀，啊，過了佢恩𠊎買呢，你聽好好啊。無呀，𠊎毋係鐳面啊。Berarti毋需要你來鐳啦，𠊎跟住啊，有恩，係𠊎先講，𠊎無鐳啊，bantu你啊，當巴拉。最有效想要菜講，tapi𠊎一頓𠊎都無鐳，10頓10000頓𠊎都毋曉分人啊，馬上𠊎都毋曉分，無鐳啊，𠊎無鐳啊。呀，曉bantu你个陳玉妹个，恁呢，分你機會，順機會，你也兩儕尋你聊聊，啊，喊佢tolong。銀行事頭拿出來啊，正有用，毋好日日个洗啊，徛啊，目珠囊大大來，使驚你目珠大。係無啦？恁呢啊？ 還有，還有無？還有無？ 啊，啥呀？ 哦，還有，還有，還有。 啊，係啊，啊，你話啥講𠊎，說啥？啊，過來玉妹，𠊎講玉妹有聽。玉妹你像𠊎恁樣會講啥啦，係愛聽當巴拉。當巴拉講𠊎會對天地毋到啊，學恁呢啲啊，將佢那邊𠊎過敏啊，kalau佢那邊係𠊎有過敏啊，這樣，念天書啊。你當巴拉咧，𠊎會有恁閒啊，過敏个時代。 上到嗎？ 有，有，上到了，上到了，沒？ 有啊，有啊。 有啊，有啊，有，有，有。 啊？哦。 阿妹，你像𠊎講了，𠊎會過分嗎？𠊎有講壞你無？家己會來當出。 這無有另外出來的無？你係个仔無？个仔，無个仔，無个仔，有个仔講个。 你講，你講好哈無？你講好哈？ 係，毋怕你講。 講啊。因為咧，𠊎看到Tampalak阿力啊，佢講到這句話，啊，佢講麼个，麼个，你comment佢，啊，佢，你comment佢，你講，喊𠊎，喊阿玉妹姐，佢講，一儕分50萬。啊，做生理。啊，𠊎都聽到𠊎咧都啊，這樣，啊，想到，咦，做麼个阿妹會恁樣講，妹會恁樣講，無，係無啦？𠊎分佢𠊎生死哩，係無啦？鐳𠊎哩，係無啦？恁樣啊，愛阿當𠊎分佢鐳，恁樣啊，對啊。啊，所以𠊎都壓到了，有聽到啊？ 有，有，有。 有，有，有了，有，有，有了。 有。 有聽啊？ 有。 有，有， 啊，有，有，有。𠊎都壓到了，對啊。𠊎都還Messenger，Messenger啊，該啥，啊，麼个，啊，蘇尼葉阿姐，𠊎講係無真實，阿妹，恁樣講，啊，佢講係哈，啊，𠊎都个電話。哎呀，不過𠊎有，佢啊，Tampalak咧，𠊎有聽到恁樣。係啊，𠊎有聽到。𠊎係聽到，不過𠊎係，𠊎有一番問啊，呀，對啊。啊，𠊎有聽到Tampalak恁樣講。係啊，佢講喊𠊎，你comment佢喊𠊎摎阿玉妹姐，一儕分50，唔係，50條啊，50條，50 條，兩儕分。你講玉妹姐啊，毋係講。 啊， 照老妹講，啊，照老妹講，一儕人50條哦，老妹，對毋到了，老妹。 係吧？毋係，你莫comment，大家𠊎自己看个啦，啊？ 毋係，阿妹送啊咧，你老辣哥，阿妹送啊咧，你老辣哥送。 𠊎先上啊，係佢先上啊，還無上啊。 阿妹comment佢哈，comment佢哈，看个咧嘛，comment佢哈。 Kalau个live𠊎都毋知，老妹，kalau坐个live𠊎都毋知。阿妹有講，啊，哥有，啊，辣哥講了，上live了啊，上live啊，上live啊，老妹。 阿妹就上live啊，今日啊，其實昨晡日哈。 啊，該都毋知，講該live个，都毋知，老妹，真正毋知，kalau。 啊，上个live 啊，該live个毋知。 啊，上个live嘛，上个live。 啊，你問阿妹啊，妹，妹。 上Tampalak live，昨晡日啊，昨晡日啊。 妹，昨晡日啊，上个live。老妹，老妹。 𠊎啊，𠊎打玉妹姐上Tampalak live啊。 𠊎望都無望啊，𠊎有看下樣啊，看下𠊎慢慢live走啊，𠊎無看。 啊，你講个，你講，麼个，你跟佢講，你跟佢講，跟Tampalak講，啊，啊，即係喊𠊎打玉妹姐，一儕分50條，分佢做生理恁樣啊。𠊎先，𠊎个聽到都壓哇，𠊎真个，咦，該係阿妹廣告咧，係無啦？ 老妹，老妹，我講下，老妹，老妹。 講到這咧，係，會講到，喊𠊎分，會喊𠊎分佢50條做生理个哈，𠊎想想就恁生趣个，係無啦？𠊎就了啊，係無啦？所以𠊎咪坐得了，係無啦？𠊎想講，咦，𠊎分人儕鐳都，這意思，鐳係𠊎哩，係無啦？做麼个阿妹你喊𠊎分50條啊，Tampalak做生理。 你這係你langsung啊，罵𠊎，啊，講𠊎，哎呀，毋會做麼个，𠊎用朋友恁樣comment个咧，𠊎吂識看个咧，啊你，呀。 所以𠊎咪聽到𠊎咪壓咯，係無啦？都 啊，你說你个係辣哥係，啊，你講毋知哦，你這無emosi啊，無emosi啊，三十分破人哈，阿伯，辣哥講知蘇尼接啊，俾蘇尼接，蘇尼接，kamera喂，哎，無， 佢想啊，佢想吵个，你 無講咧，這無咩，放錢來咩，放錢來咩。 咩講放錢？講話無理無由啊，上初生佢咪講你面佢上。又講愛斬斷你頭，斬斷你頭啊！ 對，你上Tampalak，對，你上用蘇尼接呗，蘇尼接呗。 對啊，會上Tampalak啊，你對啊，𠊎咪講，咦，這人家講吼，一個Tampalak來對付那啥那啥，毋係，因為咧，𠊎上去咧，因為咧，Tampalak个無數咧，就係𠊎無數啊。係無啦，係呀， 係呀。 你講哦，你聽我 講哦，三三versi， 你講Tampalak啊，無分你兩儕，接你共下了啊。 蘇尼接个Tampalak，用蘇尼接个Tampalak，咩對你上Tampalak，對你上啊。 我等下來講，你知毋知啊咩？𠊎先毋講，因為𠊎上個禮拜佢家己來對付佢个人，因為个人無數啊，啊，係娘个人啊， 𠊎無樣講娘，𠊎無樣講娘，𠊎無樣講娘。 Tampalak啦，難殺掉。一生死係無啦，啊，無搣到𠊎，𠊎毋會个聽，著無啦？ 嘟嘟你無樣講娘，人都 啊，𠊎想今日𠊎想Tampalak，你啊，所以𠊎欲用，欲用巴拉，因為你人，樣啊，你免講吼，娘个人啊，啊，娘个人都愛啊，你 𠊎會表現你啦。 係無啦，你講人都愛啊，分人講到了欲死啊，著無啦，𠊎講salah咯，著無啦，係無啦，毋會分人家講就無做咯，分人家講，著無啦。 Naikkan阿Q，Q咩，顧个無帶kamera，Q咩無帶kamera，dia sedang menonton啊。 𠊎也無樣講人呢，𠊎就嘛把Tampalak，蒙崩佢兩儕分你。啊，又罵到吵到沒話咯，你家己講喊佢兩儕bantu啊，切你兩儕有本事，正有家鐳啊呢，對啊。啊，阿里啊，喊麼儕bantu，𠊎用銀行時頭撿出來，佢恁𠊎佢毋係鐳面啊，對啊，𠊎講你聽啊，對啊，佢無義人个鐳啊，對啊，啊，你聽下咧啦，恁樣𠊎無講甲恁，對啊，𠊎，你啊，𠊎班講甲恁家个。你也講講白言家个，家个，係講𠊎暗晡夜上嚟呢，𠊎也無上。你毋會拿𠊎驚Tampalak啊，𠊎無驚你。 無，𠊎無，𠊎無啊，𠊎垃圾桶都無出去呢咩。 咩，你聽𠊎講家个，你機會無通啊，Tampalak罵出來，𠊎佔轉你頭啊。Berarti𠊎敢毋識上別儕咧，才上家个咧。Berarti你係麼狀態，𠊎敢毋知咯。啊，𠊎全部都啦。啊，毋係，該有麼事情就講啊，有份啊，樣𠊎毋會啊。大家，𠊎無驚人啊，大家。呀，啊，係去來啥還聽哦，𠊎講哦，毋忙。呀，尋𠊎，尋𠊎。我爸媽話，點解無？哎，來嘛。 呀，上課了，阿松，阿松，阿松，這先Tampalak。 呀，你啊，先用講， 六哥，六哥，六哥，用手你接个，手你接个，六哥，用手你接个，上到嘎嘎啦。 呀，用分人，大家愛做麼个樣講啊？呀，你啊。 無，六哥係上啊，還沒用手你接个啊，你袂無用个啦。用手你接个，手你接个啊，你Tampalak嘎嘎啦，直接嘎嘎啦。 Udah，𠊎打一次都𠊎講pun yang muda辛苦啊，我又嘎嘎啦嘎啦啦，又斷線斷了的。𠊎講啊，古神嘴無樣啊。呀，呀，好了，嘎嘎。 呀哈。 呀，你。 啊，你哈，啊，个啥上來？ 你。 啊？ 對應上啊，對應上啊，Tampalak，對應上。 呀。 𠊎用手你接个。 呀，無錯。呀，𠊎也無講白說話。你就啊，你𠊎樣講袂salah無？袂salah你罵下去也好，𠊎也無看。呀，你敢敢罵也好，𠊎毋會做麼个，就問𠊎切恁樣講，眾人聽恁樣講袂salah無？過了咧，哦，你過來勢咧，大家咧，咧來生𠊎也毋知，𠊎就怕老伯咩，我tobat了呐。啊，tobat來，𠊎Facebook毋識做壞事情啊，tobat來。呀。 𠊎人了，沒時間罵人了咩？人家無惹到𠊎， 𠊎沒知啊，兩三個人都不然你也知啊，你人𠊎沒講啊。 哎，𠊎人了，沒做生事人啊。哎，𠊎人你看啊，你啥都知啦，看𠊎打你啥事咩？哎，你人無？係無啦，𠊎人。 𠊎都最，𠊎最幫別人个啦，𠊎講吧，啊，不要送個人買買，較簡單啦講你啊，𠊎都三擺袂打佢啊，啊，呀，𠊎都恁樣个人啊，啊，嘛，該你都講𠊎得人鬧搭煞你，講𠊎雞婆乜搭煞你，啊，這你過來，佢乜使𠊎老伯乜好tobat了，買年年年買tobat，𠊎做買生事。哎，你講講乜个？哎，老娘買買tobat。你𠊎無上來，大家係，𠊎係gara-gara Tampalak罵𠊎，崩，轉你頭啊！你基本𠊎聽無乜事啊。啊，落你當了啊，當你當人啊，該麼意思𠊎又聽毋識啊，𠊎又毋識佮人一天天。呀，𠊎看毋得，𠊎毋會看，𠊎毋識看。啊，係得到𠊎這上師傅打到，哎， ，𠊎乜無想別儕，姑爺無live𠊎就無上嘛。呀，係姑爺有live𠊎上姑爺live。啊，就這樣人。係姑爺有live Facebook，𠊎就得閒上姑爺live，因為毋會相吵呀，𠊎就會呀。呀，這𠊎愛Tampalak好啊，mumpung佢兩儕，這車鏡曉bantu你，喊佢兩儕拿出50條，你兩儕拿出50條，𠊎無講一儕50條啊，𠊎無樣講啊。呀，該四條講出來，佢langsung應𠊎佢毋係鐳面啊，nggak terima你佢會啊，也OK啊。 Kakak ada, kakak ada Tampalak。 毋係這樣人，係無啦？係𠊎無上一level个，𠊎做麼个啦，同係啊。 係無啦？所以𠊎聽到都恁生氣，係無啦？咦，做咩喊𠊎分Tampalak50條做生理，無啦，恁奇怪，係無啦？啊？𠊎心想，做咩你變樣講話？Tampalak，中國Tampalak。 根本你講呀，你都毋會講出來啦。 你都講好了，先生。等下先。對Tampalak，分Tampalak會啊。Kami用Suni jawab，Suni jawab，你menambahkan恁久啊。用Suni jawab，Suni jawab，apa pendengar setia, penonton ah, penonton setia ni sih. Apa sedih sekali ni sih. 好啊，先，好啊，先，Tampalak先生，你都講好來先，等下先。 毋係後生嘛，係後生，𠊎都你也講，係後生，𠊎等佢上嚟佢會。 又喊你分阿君先咩的，係咩？放錢係咩？好啊，先，較來話先，分Tampalak會啊，Tampalak會上講好來先，你都三沙先，等下先。 阿先啥？ 阿先啊，賣破板先啊。 啦，阿先啊，阿先無， 六六的，然後佢就會翻罵你啦，講一堆對應送啊，還毋相信呢，哦。 啊，沒有上啊，沒有上好了，好了， 放心，放心，放心，咩，你menambahkan咩？你menambahkan 咩？好了，大家，𠊎愛打一千啊，𠊎古代呢，壓了啊，剛𠊎又斷了隻鼓啊，𠊎講你大家， 咩，這下都買。 買啊？ 打愛情的事都有好打呀。 哦，無啊，𠊎斷了一隻親牙來个啦，無上來，無个Tampalak，上Tampalak，買，這運氣了，無你恁有運氣Tampalak，𠊎又斷个運氣啊，係親你恁久个鼓又後生啊，又後生啊，𠊎無个𠊎鼓變白毛，毋會變嘴毛啦吼，變白毛啊。你啊，𠊎講Tampalak，哎呀，你聽好好，𠊎最時𠊎也毋係咒罵人。禮拜罵𠊎，講𠊎吵啊，樣般樣，樣般樣。呀，這你講𠊎，你點點？第一，你講無機緣到，甲講又毋知樣般。第二，講到海邊，呀，這𠊎這會吵啊，會叫，會叫。𠊎沙拉巴嘎个，8年了，正𠊎去个時啊，大家會叫，會聽通樣啊，到出嚟搖頭搖樣啊。呀，這沙拉巴， 哦，這手機 搖頭搖頭，係咪呀？毋對，啊？ 咩？ 喂。 咩？ 喂。 咩？你係佢打開，打兩遍兩遍个時，自家無去打你啦，係無啦？ 咩？你聽𠊎講啊， 你別講吼。 你佢罵出來啊，你聽𠊎講，𠊎毋係打你哦，你佢講𠊎，𠊎罵佢啊。呀，也你意思啊，毋好講該隻該隻，你要講，講無機緣到又再要，落海邊又樣般中風。𠊎馬上啊，無該要你要。𠊎該用𠊎，樣般樣，𠊎沙拉，kena沙拉，tapi𠊎毋會發狂。你屋下一隻阿姊啊，𠊎還毋會唱佢啊，行路手翹翹，買買買啊。Terus，你吂有66啊，𠊎也66了。𠊎像𠊎夠細下了，𠊎無發過病，無落過一間醫院，只有靠啥呀？血壓血油麼个𠊎就無。Terus，你Tampalak吂，你會講你恁多年啊，呀，你好好呀，照顧身體呀，莫三擺你个腳就青春青春啊，對啊，呀，你最開頭生个阿妹人啊，Facebook啊，最先食菜有Tampalak。正過來老拜多啊，叫叫嘛，𠊎最先食菜Tampalak，𠊎也感謝你Tampalak，往擺，這𠊎最開頭上面了。無你上一粒𠊎毋食肉糜，感謝你个恁淡薄啦，記得記得啦，這毋使會無使亂罵，這毋使要啊，𠊎無分人冷目做，𠊎無驚啊，爛鬼𠊎做對啊，3點鐘講啊，呀，今朝𠊎問頭路啊，𠊎對啊，𠊎小你買啊，無驚分人去痛啊，呀，有啦，𠊎毋會講啊，該啦，你這呢？ 哎。 呀，這樣講啊，無有翻身了，𠊎做該樣啊，𠊎無再提哦，無再提哦，但無來命。呀，𠊎繼續翻个咧，繼續講明个咧，再上加个咧吧。呀，坐先去罵講，講𠊎煩到太，同你談你咪。𠊎毋會亂講啦，𠊎驚𠊎出嚟就甲講啥啦，無啊呀，𠊎食𠊎藥酒哦。呀，𠊎無騙你。來，來，來，𠊎毋會講騙你啊，𠊎食酒啊，𠊎時間到，𠊎有時間啊，𠊎食酒，11點半𠊎就愛食酒，呀。這樣呢，啊，還用講分人人。啊，分人人，𠊎剝肉糜有聽，你淡薄仔，你好食肉糜，肉糜係辣个，小姐，有好聽。呀，𠊎想，肉糜，𠊎想，呀，啊，家都恁多个你講个肉糜，呀，啊，呀，OK呀，OK。 Ya, ya, mẹ, ya, mẹ. Kakak dan nonton, kakak dan nonton. 該情該老實講，𠊎驚啊啥，驚啊啥，𠊎無驚人，𠊎無恁多是非啊，恁會啊，恁分啊，呀。𠊎情感無相吵个來，係吧？𠊎就唱歌舞呀，呀。呀，OK呢，感謝你呢。 Kakak dan nonton, kakak dan nonton, 你愛上kakak dan nonton。 呀，你愛壓也好，毋愛壓也好，啊，𠊎樣講，你會壓，無𠊎就家己來分樣講呀。 毋係，所以你別上來啦，問你啦，係無啦，問你咩？ 坐等 啊，你別上來問你啦。 𠊎講了，𠊎問你，kalau mau tahu kebenaran pun𠊎想，𠊎最後𠊎樣寫緊啊。你無𠊎想啊，係穿𠊎想，𠊎就 𠊎咧等啊，𠊎咧等講等間啊。所以見到啊，價格咧，𠊎咪个天意上，𠊎咪上咯。係啊，所以𠊎就問你咯。 毋係，係吧？淡薄啦，真正好，𠊎毋會再提佢。𠊎講無有做个啊。呀，因為有𠊎个創立了，往擺有阿龍先生上世，𠊎上个來講了。呀，𠊎無上个來个話。呀，𠊎兜你下，呀，正碰到，下个來个啊，OK，OK。𠊎無再念淡薄啦啊。 Kakak dan nonton, nanti kakak dan nonton。 呀，拜拜，拜拜，感謝你呀。 Ya, ya, mẹ. Ya, ya. 𠊎食酒啊，𠊎食酒。哦，無，𠊎酒食落一些都酒醉嘛，那弄，呀，OK。 大巴樂都未上唔到咧，哈？ 毋知做咩，毋知做咩咯，無樣啊，毋知。呀，講到啥物有淑女姐个妹啊？講伊上多少先啊，這有花姐上來啊，這對應上你先罵𠊎哦啊。無亂忒啦。我死落來了。 啊，該啥，啊，未下，佢大巴樂有上嗎？ 啊？大巴樂上到啊，老妹。 毋奇怪啊。 上到啊。阿新，阿新，你上到啦，我就見前加哦。結婚加你先。 奇怪啊。 嘛愛上 來來來來，這分你食老妹害死啊，老妹啦。害死啊，哎呀。 你倒買，你啊，你啊，你倒買。 麼儕？ 倒買啊。 麼儕來講，麼儕？啊，你死落海啊。 係話死落海啊。 你倒買買上市啊，該錢嘛，錢嘛。 你有聽過無？聽過就係那邊啊，無人罵落海，啊，無人罵啦。 係啊，啊，無人罵啦。 上市，買大上市，慢慢來講，對啊。 大上市咯。 哎呀，毋好亂講話，毋好亂講話，放定，放定來吧。呀。 你拜四落海，你上來就講真真个啊，會生啊。 啊。 你本身你定放佢哋變，你死落海。講大聲，聲也本上大聲。 仰般？以為是，啊，你家个 你上來自己死啊，咪幾擺，本身你點告訴你，網友會死上哦。你會恁聽笑，八到聲，你會有笑笑聲，來再講想寶寶辦到，咪幾擺，你啊聲。 電視落係，你細路仔，你細路仔係佢咩？你潑嘴身呢？ 毋係啊，辛苦啊，辛苦啊。 哦，佢有啥事？佢潑嘴身呢，有啥事啦？ 有，小灰，小白啊，還係講有。小奶，對吧？你有寫，短短个你有寫，長長个你有。 送啊，你這個人送送那個啥个？有沒搞到？ Sebagian akun哇，sebagian akun送毋到啊。 你，𠊎試你會兩種色，𠊎試你會兩種色，𠊎試到。 哦，你就愛講講下，你嘛Tampalak講下，係咪幾擺呀？ 毋係。 嘛Tampalak呀，你咪加加。 𠊎意思啊，當買你，這個會langsung送啊，會別生又送啊。 啊，𠊎問你啊，你做麼你七百銀，你會七五送啊，百銀akun啊，𠊎問你啊，甲林叔啊，你來吧。𠊎問啊，轉天下是落海，你無都只愛按是落海，七百面。 該會看个，𠊎無， 你阿桑啊，本係生紅啲阿桑啊啦，頭先都見permintaan啊，𠊎你munculan啊，種啊。 咩，menolak啊。Padahal 𠊎無討permintaan啊，你切都未langsung送啊，樣講啦。 哦，你切愛嗨咪？ 哦，你毋係講咩麻煩啦，你客客生生，𠊎意思到尾佢都會送會用送啊，樣啊。 𠊎知啊，你問𠊎啊，是落海。Palak su lagi live ganda gige。哦。 咩，你，阿尼王，喂，點你阿尼王，到尾阿尼王。 𠊎老妹聽你生啊，愛死生咧，你妹，你妹聽啊， 講話來講話來，慢慢來講，無識你咯，還無啦。 愛識你啦，愛識你啦，馬上分𠊎識咧，𠊎識咧个。 樣般你識，樣般你識，樣般你識。 拿來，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 剁，哦，去燙豬肉樣哦，燙，燙拿來煮哦。 你講炒薑絲啊，講到啊？ 你有生有啦。 啊？ 啊，炒薑 絲樣。 啊，拿來燜啊，拿來煮啊，麼个都得。啊？Tampalak咧啊？係咪啊？Tampalak咧啊？ 老妹。Iya. Sinar pun ya, pan lo, pan tak, cut pan tolok sinar pun ya, sinar pun. Tu insong啊。Sida langsung tutup ada。 該把頭買生死都無麼事情啊。 有事情你幫到咩？ 過來，過來，做你入來，先入來，哎。 無事，無事，無事。 你好。 喂。 哎，哎，該等下先， 又上水，又上水，你幫你幫。 你kamera yang sudah。 幫到啊，切五B啊，切五B上水啊，𠊎有幫到啦。 拿上來。 Sinar pun, sinar pun。 咩啊？又上水，你幫到咩？ 幫唔到啊，幫唔到啊。 做咩，做咩，講个，講个，講个。 𠊎聽落50條，無有水妹啊？係咪50條？ 無聽50條啊，50條，你講咩100條啊？ Sinar pun 50條， 講咩100條啊？ 對，𠊎無識，本講50條啊，聽落50條。 該來順你接下來啦。 無有水妹啊？ 哎喲，50條恁多咩哈？50條恁多咩？ 𠊎係問佢得咯，有50條喲。毋係定年代个呀， 你100條啊？你毋止50條啊？你100條啊？ 有50條，𠊎問佢得咯。買這買啊，這買啊，這買啊，這呀。哎，啊，你這哦，你這。 王愛你，王愛你，王愛你。 毋好使去愛你，使去你這。 哦，你毋止50條啊，你100條啊，哎呀，妹啊。 無買有水妹啊，你也聽50條啊，做想做現實啊。𠊎開啊，哎，你聽50條，你嘛無分類啊。 阿星，阿星，星，星，你做阿英高comment个星。 啊？ 你𠊎問佢得呢？ 哎，喂，好吧，𠊎同你講，你100條啊，毋係50啊，100啊。 𠊎毋係100條啊，無，𠊎毋係多，𠊎毋係50，毋係100，𠊎兩條夠用。 兩條？兩條，兩條夠買衫褲啊。 然後先寄咧，𠊎正看到你，等下，等下，送你只。 啊，你鋪 兩條買衫褲。 啊，看淡薄，你想我淡薄，50條淡薄，你鋪買鋪少啊，放慢我淡薄。 好下了，你好下了，搞到你小愛。毋對。 係話，你肯定有無寄來，你咪講，點點講50條，50條寄去啊，會無你肯定。 𠊎kalau無用到，𠊎咪下就个，係無啦？ 你出狗啊，還走？你出狗啊？ 爸爸話500條啊，爸爸話500條啊。 嘛，出狗，你會講出狗，出狗？ 𠊎講你出狗啊。 啊？你會講𠊎啦？ 你狗好，豬狗哦，這個狗都沒無，香港狗，嘛最好命啊。 哦，係，有樣，有樣。毋係，𠊎意思，𠊎無用到你晒啊，就係你𠊎下。 你無講。 你莫走啊，你莫走啊，你講淡薄，莫恁多啊，該人上頭啊。你講个係 𠊎講你麼个，𠊎講你麼个，你喊佢講啊，𠊎講你麼个啊？ 你咧幾擺平啊，你包毋記得啦，你咧幾擺死落來呀？ 咁啊，見到都被收到啦，爸爸啦，嗱，嚇，頭先你收毋到啦，係咪？ Biasa，kakek每次佢送个咩樣哦，係無啦？ 應該每次𠊎送啊，幾百幾个。 係話，這每次你送啊，你第四啊，幾百面。呀，你第四啊，你啊？ 買幾擺中風？ 啊，買幾擺騙煞工，騙成功，騙成功。 啊，中風？ 騙成功，毋係小利，你騙成功。 啊，我騙煞咯， 來。騙煞啊，你啊，毋係小利啊，你啊。啊？ 你兒子， 你啊，Bapak，你本來你認真人啊，你啊，幾擺面啊，你啊，豬狗。 啊，你个騙煞咯， 你啊，毋係小利啊，你啊。 你來騙。 你本來你講壞話，你講壞話啊，幾擺面啊，你啊。 你做你做你 講話幾擺面。 學笑學笑啊，來，做人做人做人。 啊，這你話，這你學笑學笑啊，你討个討啊，幾擺面啊，你知小利啊，你啊。豬狗。 擺出个真正來騙。 幾擺面啊，你啊，豬狗啊，你啊，你講話幾擺面，你無帶個無你殺病啊，個病啊，病幾擺你啊。 你騙你買藥死咯，政府哦， 你啊。 寫个寫來騙，啊，無你寫个。Anti kores lagi sentuh toslin mau yang kau cak SCD kamu hera. 你幾擺來騙你啊，佢幾擺下擺店啊，你還幾擺做幾擺你啊，該擺表演你看乜當地幾擺。 你應該做麼个還你個人生死幾擺面啊？ 你無 啊，來把咱你啊，你馬上跟上來講到幾擺面啦，你啊，你敢做無的啊？你講你少少你都聽啊，你都當講咧幾擺面个時候，你無你。你都係無得个人啦，係無得假龍包个人啦，幾擺面啊你啊，你毋係小利無？你講啊，國語少少，你都用到，啊，你都半半代有小利無？你幾擺面啊你啊？你慢小利啊，你看人面，你看人面，像人家幾擺啊，人面像人家幾擺啊你啊，啊，我小利啊。 變了喲。 呀，你無得講啊，你無得講啊，幾擺面啊。呀，把發發你把本來你，本來你你忙看面啊，你幾擺面啊，把多少个用啊，你算是講太个啊，豬狗你啊。呀，你垃圾你啦你啊，幾擺面，你還你無得使買，無得唔到買，你買幾擺面，你免你多，你還得搞。 我中風啊， 你免你多啊你啊，啊？ 騙我喲， 你免你多，你跟哪你免你多啊？啊，你該使使啊，對你啊，你該使使啊，幾擺面，我笑你我呢。 騙我啊， 你看手機還講做本錢的啦，你啊，還做本錢的啦，啊？你叫你這個幾擺面啦，話三分你三千四了，四你個有了。啊，你多，你多嘛好來啦，幾擺面。啊？你該使用背住啊你啊？ 還冇人手提了耶， 啊？你豬狗啊你啊，又笑你我耶，啊，幾擺面啊你啊。呀，你買你多，沒有50條的，跟還新鮮呢，你給俺搶呀，做本錢，做麼幾擺本錢？你做麼个輪呢？做本錢啊你啊，買幾擺你講多呀？呀，你搶你買你多呀，幾擺面啊你啊，爸爸啦。呀，豬狗你啊。呀，𠊎同你講咧，你豬狗你啊，你啊，慢慢垃圾腦你啊，你講買幾擺呢？你個車，這幾擺呢？ 你講到尾無用啊，你講， 你講到尾用啊，無用啊，你啊，幾擺面？ 講啊，你啊，你好，包我無啊，𠊎淡薄啦，恁無用个人你無啊，咩啊，你拿了，𠊎恁無用个人你無啊，當買𠊎該部是，七子，啊，你講个，用無來講啊，問你問好來啊。做人呢，做正來啊！你麼个意思啊？𠊎个意思樣啦，啦。你無別人好打吧？Kalau你鬧肉妹啊，到啊，你幫你terang-terang aja。Atau你anggap你兩三毛本事本𠊎係麼个啊？樣啦，啦。像頭先係啊，啊，bantu tampalak，又敢敢講啊，也無講定公安人來背啊，咩？當買你別打無你兩三个名啊，別人無打吧？ Itu。 Kakek, kakek eh. 哎，老妹，哎，老妹，哎。 阿妹，阿妹有看無？阿妹，好，阿妹上來。 哎，看 沒？老爸上來嘛。 等下，等下，等下，老妹。 葫蘆了，你理解解啊？ 啊，jadi好，OK啦，𠊎分你幾人，分你中國，你無多講啥个啦，上，OK，𠊎今下下分你上，就給完你 Tampalak。無人啊，無个人啊，無个人啊，老弟，無个人啊，無。 啊，jadi，還後尾幾擺，你都無講呀。 你講个啊，你真正，蠻包了，你三九鐘2點鐘啊，來聽，講幾擺呢。 𠊎屌你妹，要講𠊎，要講𠊎，啊，還講你啊，你就給你啊。 來聽。 啊？你就給你啊，你話就給你啊，咩你來你啊？啊，你還講𠊎啊？𠊎無講你咧，𠊎無講你咧，分你去講咧。 你無？ 啊？啊，像你啊，騙出啊，你騙出工啊，你騙出工啊，你四百面啊，你啊。 你騙出工，你騙出工， 50條吧，50條，你你該該啊，你做麼个會頭路啊，你啊，免你多啊，你啊，你睇。 啊，無人做， 你買幾百你想到啊，你買幾百你想到啊，你啊，啊，你講買幾百呢？啊，你个條理無呢，你个條理無呢啊，像你樣你啦，像你樣你，你學就學就啊，你會做成個樣，應該騙人，騙出來你啊，幾百面啊，你啊，幾百萬你啊，你个條理無呢啊？ 看有騙無啦，看有騙無？ 你聽啊，看有騙無啊？再騙到啊，跟他無騙嘛？無騙嘛？啊，你講做本錢對吧？你這條跟他，你按聽啊，你讀啊？啊，你去講，你去講啊！啊，你50條，你將來買幾百，你將來買幾百啊？你講出來跟他。 問你買棺材啊？買用个Tampalak，講買个買買買棺材啊？ 條理無呀？ 你買个東風个啊，十張來，你買个做啊？ 你幾百面啦，啊？買中風，中風，你買四个人敢年啊？你幾百面人敢年啊？啊？人敢年啊？啊？你好去中風个。啊，你人敢年，該買呀，無，𠊎本事，𠊎還，𠊎會个，幾百人，你買啊？ 你趕緊 啊，就買啊，好啊，你買啊？啊？哎，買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 ，啊，幾百面。 我細部當中个。 係咪小禮無你啊？ 歲正2歲，我細。 你買，你買高價錢哈，你講買幾百分你啊？ 到老人來，𠊎買咗，我細部正2歲啊，正啊，到老人來啊，正學行啊，到老人來啊，𠊎買年份啊，無咗啊。 沒講買年份，沒講買年份呢，但係講買啊，錯來笑你啊。 啊，就係啊，可能細人中風啊，讀了讀書个alasan咧，alasan根本應該笑你啊。 哎，把這都說了啦，打死了啊。啊，打死了，打死了啦，你幾百當我啦，讀書還啊，你買幾百多啊？你多你買幾百面啦，你有小禮無你？切你哦，切你啦，你當我啦，當書啊。打六負責書，你都買幾百面來講啊？又講無鐳了，愛買米了，你該幾百面來你啊？你買又敢做你那你啊？你愛變出工啊你啊？你啊，你起來了，你用你讀，你起來啊，你免你讀啊，你就搞。呀，你免你讀啊，你時間起來，你啊，洗幾百面啊，洗幾百面啊。你啊，你打死了，打死了，當無啦，你那你啊。 平啊，每個年紀平啊啦，打手咯啦，打手咯。 擺面啊，你啊，你都笑笑笑你麼呢？ 那打手咯啦，你都騙住个，你不能給他去打手咯啦。 哎，話你看你看你打手咯啦，你啊，你打手咯啦，你啦，你就該，你不笑你麼呢啊？你啊，你想啊，呀，你廢話，謝謝啊，你啊，就等來啊，幾百面啊，打麻啦。 坤甸个醫生，啊，為个醫生，啊，為个專職買，啊，為个安靜牛幫，專職个專職買哦，啊，很專注到腦燒。 幾百元你無人過，幾百元的真辛苦。你這個人，我跟你講，你這，買幾百元啊。 啊，我這樣个事，垃圾中啊，垃圾掉，這垃圾掉啊，無便宜，垃圾 買幾百嘛，又垃圾掉，又垃圾掉，像你提電器个呢，你啊，你還無你很多嘛？啊，你真真个，你世界細呢，就給你啊。 哦，你到了，打手咯，打手啊，就你打打中風。 啊？這話，中間是你煮的，你蠻好來啦，要用你煮啦，幾百元就給你啊，你會笑你麼呢？啊？你會笑你麼呢啊？無都是多啊？啊？啊？我知哈，佢講啊，那個毛病啊，大家用啊，這個用啊，這個你都你這個，哎，無減，無減，無病，無病啊，幾百面騙啊，你講麼？ 條女真正像你大，你真正你騙你的女啊，大眾人啊，該知啦，麻煩你來咩啊？ 啊，講你啊，就給你啊，你無辦法啦。 大眾人的女啊，講麻煩你來吧。打中風啊，有bukti啊。 啊，jadi麼个bukti，麼个bukti，麼个bukti，tunjuk lagi bukti，電子股。 Bukti嘛，bukti你真叫啥位啊？騙你講真 啊，係話，騙麼儕鐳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 ，你扮𠊎呢，你無發出來啊？ 你敢打電話喂吧？啊，無人手機 吧？騙麼儕鐳，騙麼儕鐳。哎，daripada你這樣，你毋小禮你哦，毋小禮哦，啊，巴拉毋小禮哦，啊。啊，講話這，講較這，吞落落哦，當10條个米粒粒雞雞哦。啊，轉手个番薯啊，幾百年啦，你阿媽該裡肚你搣到啊你啊？ 啊，你麼个搣到啊？ 啊，你無得講啦，你啦，該三千九个啊，該到現在，到現在，啊，花姐講，啊，花姐講，啊，幾百年，你叫你呢？ 叫你，你收到啊，算你兩多。 你叫你啊？你叫你無呢？幾百年。呀，叫你阿爸啦，你啊，男青年不如做衰啊，你幾百年啊，你啊，好笑好笑啊，你啊，好笑好笑个真好啊，你都叫你啊，你叫你無呢？幾百年。你啊，笑啊，笑笑你啊，都叫。 你个人頭啊？ 呀，你幾百年啊，你啊，你幾百年啊，懂你？Daripada你啊，這買幾百年都好多啊，你啊，買幾百想，買想多你啊，都叫。呀，你無該生啊，你使驚你啊。呀，𠊎笑你啊，你變个變啊，你啊，呀，你知笑你你啊。 今年幾老先啊？ 你看報紙毋使笑笑啦。 你幾百年啊，你啊！阿爸，你今下講50條啊，幾百年你講50條啊，你講50條，今下你講50條啊？啊，都買來講50條對啦？啊，你啊，50條，講50條啊，幾百年。啊，你啊，都叫你啊，無笑你啊，幾百年啊你啊！啊，都開價50條，到你該該，你叫你買幾百嘛，都叫不贏，就笑你麼呢？ 啊，因為馬祖來片你都有呢。Sayang ku，小林片，sayang ku，Sunny Jiang，哎，sayang ku，你都有呢嘛？ 幾百塊你啊，你敢贏啊，你敢贏啊，你敢贏啊，又sayang ku，你敢贏啊，笑你啊，無sayang ku啊，你真氣啊你啊，你啊，𠊎有sayang ku好，再說有了，兩個月你有使無？你有使無？你有使無？你真氣啊你啊，你有使無？算有了，有使哦，你真氣啊你啊，有sayang ku好使啊，你問𠊎你。哎，daripada你咧，你無好使啊，你啊，電子股。 你 呀，你不要聽啊，苦呀，呀，呀，幾百個打巴拉，你無个你啊，你死到該生啊，你啊，生啊，生你啊。呀，你無使，你無使，你連你自家个有啦，自家都講啊，你啦。 無開店講價。 哎，打巴拉，你敢贏咧，你敢贏咧，你使赔个。打巴拉，你敢贏咧，你無使个。打巴拉，你敢贏咧，打巴拉，你敢贏咧，無笑你啊，無笑你啊，打巴拉，你敢贏咧。無人使个成个，無笑你啊。啊，對啊，你啊，無笑你啊，你敢贏啊，你啊，幾百名。啊，你使个成个，你敢贏咩？你敢贏咩？幾百年啊，你啊。 所以呢，無人數，無人數過衰啊，會中。 幾百年啊，你啊。啊，毋係講八百樣，敢贏，十年敢贏，你咩幫手。 大家聽你講中風了，𠊎慢慢地去我分𠊎去慢跑啊，再一起上其他个彎，去中風。 啊，係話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 。啊，像你做个，你會恁敢贏，應該生个成个啊，你做个，你會恁敢贏咩？啊？Daripada這樣看出啊，你玩啊你，還電子啊你。 係話啦，人家現在，人家係話kan, udah kan？ 你講麼幾百呢？你講麼幾百呢？你講麼幾百？啊，細个，細个，細个。 笑死了，小林。 半細个，半細个。啊，別，走啊，有人咩走啊个？ 啊，不就，啊，小林特別笑死了，小林特呢，會笑死了。 啊，你做个打巴拉，你會敢贏，你个細个成个都理解个，你幾百面啊，你打巴拉，啊？你走啊，細个，細个，我細个玩呀。你咩火龍走啊？ 我想啊，人家喊个sayang ku都無人喊呀。 啊？毋係，出去啊，你打巴拉會敢贏啊，你幾百面人好啊，會敢贏呀，你个細个成个啊。 我想人家喊个sayang ku都無人喊𠊎啊。 Aduh. 啊，是那風啊，感謝啊，𠊎又佢講啊哈。 啊，打得感謝啦。呀，就，毋係自己咧，吂到先打得先自家先感謝咧，你規矩東西咧，哈，毋好該做大，做大，你真正都無，無該用我為狗啊。啊，無你个，我門前狗个，毋想做啊，我理佢還个當咬人呢啊，啊，不如做得， 我吂得到个咯。 啊，本來錯話咧，生死吂得到，自家先感謝話，毋會salah話。哎，有無的，有無的。 哎，𠊎無寄分佢先啊。哎，𠊎無寄分佢先啊。 我講無時間，提你門票啊，提你門票啊，yang penting𠊎udah感謝話，你有心你講𠊎分話。你都。 哦，了嘿，了分 無像大家無，無像我講無你个哦啊，人家話分到幾多，佢話講騙人啊，緊下，你失敗無啊，像樣啊，毋會笑你哦。 錯，錯，錯，錯。 啊，巴拉毋會笑你哦。都狗樣好个呀。 阿斌毋會笑你哦。 來，袂清楚啊，來。 阿斌毋會笑你哦，喊笑你聽sayangku哦。 啊，對，王生嘛，查清楚嘛，查清楚。 毋係，𠊎試問你袂清楚無？ 啊，樣不清楚，你有水母个下咪幾百年啊？ 阿斌袂100條。 佢問你袂清楚，袂salah講無好誒。 100條啊。 50, 100。 會，含錢啊？ 真啊，講佢毋會100條，50條夠佢講，50條。佢毋會100條哦。 反正个上來个 會嫌多哦。 啊，你嘛亂來。 啊，是啦，可能吼，會嫌多哦，吼，佢吼，會嫌鐳多哦，吼。 落去，落去， 嫌鐳多个。 落去，就生个恁樣人咧，粒了，會恁樣缺了，缺了咧。就生个是講三個十十出汗啊，點汗啊，十十落去。你會啊？ 毋會。 毋會啊？你40歲，先40歲，搭出汗來落去。 30歲咯，袂學个東西咯。 汗啊，真燒，燒尾會出汗咯。 哦，毋會，毋會啊。毋知道未啊？毋知會分Tampalak，佢用放到多，咩知啊？我Tampalak，放人啊，好多。 咩啊？你樣真熱，真熱間，又無AC間，又燒間，無喲，會出汗咯。 無熱啊，無用熱。 你樣啊，燒等啊，樣啲啊，壓等啊，樣啲啊，壓等啊，樣啲啊。 哦，𠊎毋會，毋會壓，𠊎毋會壓，因為樣般人壓啊。 嘿，配音人韓國个聽了，配音人哦。 Langit kena 8-0, kamu sinar 4-0. 幾擺啊，𠊎出尿，哦，有山，哦，有山，𠊎講，哦，白死猛來啊。 你愛送對應送啊，爸爸，memang你來吧。對應送，爸爸，咩講會對應送？該講對應送啊。 爸爸愛送啊。 送嘛，辛苦， 爸爸愛送啊。 辛苦。咩啊，辛苦啊？啊，不要辛苦，來，啊，你去做搞哎。Bila dah apa balik apa? 啊。 啊，先無先komen，Cina babi，Cina babi啊，該先komen啊。 隻隻你都罵，隻隻你罵。 就算佢話个價格Cina babi，个babi个價格babi。 係啊，最近啊，因為𠊎講恁嚴重个，𠊎大家朋友啊，像恁樣个價格咧高啊，咧，錢啊，掉了，掉了，掉了，佢老老就恁樣掉啊，掉个幾百。啊。 啊，先無lap啊？ 啊，啊，先lap，lap个啦。 你lap啊？ 係啊，你lap啊？係啊。你阿媽先，你兩三，你不追，你莫講先。 呀，講麼个幾百億？係啊，該抄啊！ 哦，還來，人生落來。 係啊。 佢屙尿啊！ 係啊，你慢慢你水啊，你慢慢 你罵你哈？你罵你哈？ 你罵佢啊！你送你唔送你啊咩？佢做阿哥咪失敗，你變成唔送你點賣啊？失敗，所有你都，而且嘛，坐就坐兩條啊。 當壞，當壞，當壞，當壞。 啊，啊，辛苦錢嘛了啊，你同我送錢唔送。 阿爸。 係嘛？ 真啊，真啊。 啊，辛苦。 首先佢講咩話？價格。 啊，也不在線啊。 佢講價格。你講kakek babi喎，你講啊kakek babi。 該買，佢隻隻你隻babi啊，Tampalak babi，你好想買隻隻。咪幾擺袂無。 你下邊。 你食醉哦，幾擺先。 但是我去食酒的，你食酒哈？ 毋係佢聽到嘛，佢聽到嘛，佢聽到嘛，哥哥。 係啥，係啥。 你打電話給佢嘛，佢呐。 阿生無食酒哈。 阿生聽到啦，你無分佢爽啊。 我記得啦。 哎哇。 我記得定叫你。開live掉啊！啊，蠻好，不在身啊。 啊，該啥啊，先啊，分講啊，還分把Andi上哇。 啊， 咩，咩，咩，Andi哥啊。 親愛的，一個親愛的啊，親愛的。Aduh，將 先來講，你今年幾來嘛？ Aduh，毋曉得咧。對毋爽，對毋爽，你恁呢，你用個親愛的，用親愛的啊。親愛的，對毋爽，擺對對，你個隻新的grand grand，Andi grand啊。Papa tersayang meja 豬肉搣好來。 好啊，搣好來哪有啦？ 𠊎幾擺先，你頭上你搣，𠊎算了你不得了。 你係啦，你頭先毋分佢上，佢更毋分你上啊。 啊？對毋爽啊，老妹，對毋爽啊，老妹。 哪啥？ 啊？ 哪啥？ 恁呢對毋爽啊，先好對毋爽了啊。 做麼个，做麼个見到，見你咧，不要給聽。 毋係，看阿君啊，老妹看阿君啊。 那就按腳上啦。 係話， 那就按腳上啦。 像林叔个對毋爽啊，林叔个。恁多阿君對毋爽咯。 那就按腳上哦。 係。啊，langsung上了親愛的。 用親愛的。 咦，阿平啊，係咩？ 阿平啊，有阿平，自來啊，有。像那種啊，講白人啊，你也同人啊，自來啊。也講个，大家不拉過个啊。 講白人，啊，不是講白人。 莫講个名叫啊。 啊？ 係啊。日日莫講啦，過咧你會死啊，你真種啊，種啊。 你也死先啊？你也死先啊？ 係話你也死先呢？ 係啊，你也死先啊。該下人家話轉來咧，佢又啊，該親切个喎，吼。啊，小林探親分落你啊，分落你啊。 我這粒粒係硬係到兩個線。 啊，先啊，分講，就做一雙喎，都買分買意思，你樣講擺。講擺，講擺買意思，先啊，分。 就是南昌啊，kadang saya bingung, Tampalak咧，無。 你意思係毋係講到50條隻隻人都會上啊？ 哎，50條啊，𠊎愛哦。 哎話，就會50條話，啊，先啊，分意思𠊎知，佢講隻隻人都會上喎，這個意思啊，講到50條咧，隻隻人都會討上啊，隻隻人都會上啊。 𠊎有愛，𠊎有愛哦。 先啊，分佢嫌多喎，先啊，分喎，一條佢買50條啊，佢講喎。先啊，分啊。啊，為咗佢嫌多啊。 落去，落去。 佢講100條佢買啊，就愛50條啊。你這，係啊。 落海，jadi， 哎呀，500條啊， 你兩三個月你也到了，落海。 500條啊。 兩百廿到咧。 啊？ 兩百廿到咧。 𠊎聽老妹講啊，50條、100條，佢那barusan講啊，係啊，jadi你有比到無啊？ 𠊎較毋知啊，較毋分明啊，用頭路。 你無看啊，現在不都愛得兩條了啊，像上個 阿妹來啊，阿妹啊。阿妹來啊。 來喂，嗨。 啊，你好，你哈，你哈了，你哈啦，𠊎penonton好吧你？ 你頭先做咧，鬼精面前你啊，係落海。 無無無無無，𠊎知生生意無得來，𠊎有笑。 500噸啊，500噸你係500條。你係1500，500，500， 500噸你係500條。 500千啊，500千。 500噸你係500條，500噸曉講鐳哈？Atau 500條？ 500千，500千。 你係RB，你係RB。 有聲啊，有聲啊， 有有有有。 有。 你喊喊Tampalak，不𠊎聲喊Tampalak，𠊎聲，𠊎知道發音个，𠊎聲。來來來，有有，恁聲，𠊎聲。喊你𠊎聲。 佢喊你聲話咩？佢尋你話咩？頭先。 𠊎知道發啊，佢會有，啊，毋係𠊎聲，你看个咧。 係啊。 你看个咧。 哦，Tampalak邊度叻咩？ 𠊎邊度叻咩啊？𠊎知哪一個咧？呀，就到𠊎也知哪，𠊎也知个咧。看咧看咧看Tampalak來，喊佢分𠊎聲。 頭先佢尋你喎，咩？頭先佢尋你喎。 這個是你入來啦，是你入啊。 你袂啊，你袂啊，無袂啊，啊。 吂，个人吂來誒，爸爸，誒，辦的，个人吂來辦的。 你得50條啊，今日到邊。今日到邊50條啊？ 你有看有幾粒吂？你有看有幾粒吂？ 有咩？有有，30蚊个到。 你若分𠊎200，佢無分。 無驚愛，毋係講，反正咯，咩吼，驚愛分上啊，上五多了咩？ 嘿，你有N啊？ 哦，有N啊。 N啊，不要講我个電視台啊。啊，你分𠊎真正來講个呀，講分玉妹聽啊。呀，你吂我走得你按按你配合呀，剛才講。你也無分Tampalak樣講啊，𠊎會向你講啊，佢毋明，佢無𠊎想。 Ya, liga judul saya cung, saya tidak bilang Lina Liu naik live saya. Waktu kamu naik live kakek Yus kena membawa nama Moy dan Ani. Maksudnya apa? Iya. 啊，這你用佢講啊，𠊎又毋識看个咧呢，阿爸佢comment。你啊，𠊎上个咧，會聽啊。呀，佢無𠊎講啊，你看𠊎講到你鬧，分𠊎講，又分𠊎講啊。 𠊎看到你恁樣講話，所以𠊎聽落，佢壓話，平時講啊，本身毋識，這个欲講吼，特別會講到， 你有salah啦，你講，你問家己，𠊎會salah無樣講話啊？𠊎講Tampalak電視啊，講佢毋係鐳面啊，你到底無分佢鐳啊，你啊，佢毋係鐳面啊，對啊，𠊎敢罵佢電視啊？人就分𠊎上啊，𠊎上，寫你到你來上，就分𠊎上啊。𠊎真正啊，你同𠊎愛講，𠊎等玉妹咧，𠊎愛講啊，你也分佢咧，別樣講鐳个，𠊎就愛講啊，係哦。好了。 哎，沒有。 呀，𠊎都愛Tampalak咧，別講啊。其實這講啊，簡單，係話講白鐳啊。啊，你等下來咧，𠊎講分你聽一下。先講个啦，啊，佢無𠊎想無變啊，𠊎無聽佢咧，無聽。今年10個人有啊，一張啊，一個人。見面。𠊎無佮你Tampalak講話啊，只有佮𠊎講講。毋係，𠊎無maaf啊。呀。都買買買，無个樣，大家又愛用啊，這樣。 有有沒有沒？ 啊，有，你啊，你有聽到啊？ 喂，喂，喂。 啊，等等。 講啊， 等等， 講啊，聽到啊。 你聽啊，聽啊，你聽啊。你聽，這係基本上上，對𠊎都愛講玉妹這條事情。你也敢去講出來，𠊎按呢毋會salah，解釋出去毋會salah。敢該種𠊎講到講鐳个，這你也講，𠊎講，𠊎站單頭，𠊎敢毋知麼原因，把𠊎站轉解決裡頭，𠊎敢解決當，把𠊎又毋出聲發晒咧，把出我解決，𠊎未穿咧就講，𠊎未上你解決咧包，都咪會講站單頭，𠊎又毋知麼生氣啊，出我解決。好了。出你穿𠊎敢樣講啊？啊，你也記得講出來，講咩擔單頭呢？啊，你聽啊，解決會，啊會。 行開个。 解決你，啊會解決。 喂，沒哦，牛牛牛，樣出來沒？ 又無法律在，你會點落時間。 咩，是啊，你坐點點咧，做咧做事無好做咧咩，咩行出來啊，牛了咩，咪蹲到個牛出來咩。 哎，萬一落時間。 哎喲，無牛牛哦。 咩咧，𠊎講你啦。呀，𠊎講𠊎博玉妹上來，你用來問來罵𠊎，𠊎就想將佢解釋清楚。呀，你𠊎講公平妹啊。呀，你玉妹恁厲害，你恁真厲害做頭路个人。玉妹又愛定𠊎罵佢上去了，又愛翻罵佢了。做麼个毋會罵佢哦，𠊎阿弟，趕緊去當白啊！你个哎，阿龍姐，𠊎去辦好喲，𠊎愛丟酒。該樣強無啦？𠊎問你，係你个小李，你个無道理，係人家出來來逼你啊？𠊎係尋阿弟，你去，你啊，你那樣逼佢啊？做麼毋知啊啥，毋要喊佢下不大點，大家聽到？好啦。 有有沒有沒？ 啊，你聽人講不累个，跟該日，玉妹都恁樣說。啊，該老實講，𠊎聽到這，𠊎心肝會爆啊！這𠊎正過敏啊，一度淡白啦，愛粒。玉妹用打電腦，係咪？毋知啊，係，佢上个粒。做麼个𠊎知佢盡細，廟下龍無鐳哦，廟下龍無鐳哦，盡細細哦，廟店，過了都个鐳哪擺，擺些，𠊎都只有盡壓了啊！𠊎老實講个呢，𠊎真真个壓了。呀，按照看來个人有啊，無下，無下過敏。啊，你看得毋會看也錯，tapi𠊎因為𠊎个玉妹啊，朋友家𠊎愛佢好啊，罵佢啊。那，呀，𠊎講你聽，玉妹，𠊎講咩？𠊎講，毋會恁樣擺恁樣細呐，下馬都知你有鐳，你也毋使細分人知啊。啊，玉妹就講，無無，你樣講，𠊎就按呢樣樣，佢親切啊，這咩好了。啊，𠊎也真點就聽聽聽，啊，就好，𠊎个玉妹明白。哦，佢唱歌𠊎未了解啊，唱歌過樣間啊，恁樣嘛。過了你還愛講啊，你玉妹啊，養路佢寫啊，呀，阿七年呢，本人不打啥，係淡白啦，係來啥，又都是太太到，呀，本人老公都看到親戚朋友啊，面面也會變，𠊎問你啊，啊，𠊎係愛你玉妹好無啊？往擺𠊎話你日日嘛，啊，你好做頭路个人啊，你聽廟下龍。啊，佢廟下龍个又話个个，緊張下嘛講佢無罵𠊎，𠊎恁樣講，𠊎最尾念廟下龍，廟下龍佢也係啊，對啊，𠊎講啊，𠊎講，欸，見人一個兩三歲，一個學白啊，毋係家己个包个秘密，呀，到尾你為你行，該路線你都敢不，你學白分人看，該是按道理吧，𠊎講嘛，𠊎樣講嘅，𠊎無講法啫。好啦，𠊎又愛罵你啊，啊，根本講我錯啊，學白分人看到買按道理，係啊。啊，𠊎就樣講，𠊎看到𠊎講，啊，將來你又莫敢罵𠊎，𠊎乜解釋你得，該別个人發呢，都係太太，毋知个Tampalak係个啥，陳雲水。Jadi分你老公得錢那麼menurut你樣般？恁樣嘛，張小麗siapa？苗海龍有知道啊？啊，係𠊎係來生，你係講你𠊎無？啊，𠊎做你个朋友，𠊎有啊，恁衰過啊，你有幫助你啊，你有出啊，itu loh，paling𠊎毋會看啊。啊，恁樣人啊，你啊，Tampalak就講，到尾苗海龍往拜拜你，你毋就講个，到尾拜拜，又無再拜你，你就講个，你係斬斷頭無？該意思講哦，你係斬頭啊，毋係講𠊎講家己个咧，恁樣人，啊，你解釋清楚。意思佢問𠊎斬斷頭，𠊎來講，𠊎毋知你家己買group咯，係買黨派咯？你講𠊎幫反倒頭幫啊，𠊎毋係幫苗海龍𠊎啊，毋係幫該一山人家Tampalak，𠊎咪講啊。你tolong毋會恁樣，幾歲人啊，路真係樣細，你樣般多少人，𠊎怕你个。你問佢有樣嘛，𠊎毋知問你無苗海龍啊，你問你無，佢都毋會罵你吧？Selalu你个生意啊，無事無事，你談下有苗海龍，苗海龍，啊，該苗海龍有罵。恁樣啦，你還罵過，愛罵Tampalak，罵了毋會罵了啊。愛你好，愛罵你咯。啊，𠊎毋會再看你了啊，都毋會看。你𠊎真正毋會看你。你佢講毋會用別个話个，你請解釋𠊎聽个意思啊。啊，叫𠊎做麼个斬斷頭，𠊎切愛想你講个，你講𠊎斬斷頭，玉妹不論𠊎都愛講，𠊎真玉妹好啊，毋會恁樣啊。啊，今日係無？你係聽𠊎講，毋會恁樣，你毋會分人分你都係太太。你講係這樣無樣，分你分，你都係太太。啊，你老公都看無樣，萬一人愛問你啊，恁樣都。啊，講了講啊，該你想啊，該來，講話話个後生時啊，Tampalak講个啊，該根本係啊，恁樣嘛，該係𠊎講話話啊。講話話，話話，真該接到咩？無條件，你哎。好了，有聽無係嘛？ 有有有，有沒有沒？ 講講像人咧，哎，毋係人咧，該啥？哎，落海咧，落海咧，落海咧。講講𠊎上一個上拜拜啊，晚20分鐘前分𠊎上啊，恁上幾百多，𠊎上去罵話話這樣，佢問𠊎上到啊，請叫𠊎有講明來，樣分𠊎上。萬一𠊎上去，𠊎講話話毋會，𠊎意思聽無話話分，到哪請𠊎做到八條啊，甲間店啊。Jadi這Tampalak，干嘛佢教後生子，養後生子。啊，𠊎咩就講話話嘛，一個人分鐳又分人騙來恁多，話話都缺到袂死。𠊎老人無條件啊，啊，𠊎咩講，講真，老實話啊，你，𠊎還無𠊎無人愛啊，有人愛𠊎咩會條件啊，啥物條件？來生老人無條件，啊，啥還有條啊，有人愛條啊。 你無老公你話家啦咩？你無老公你話家啦。 𠊎想落海咧，講啦。你係叫講吧，意思𠊎係幫花花無那樣啦。啊，意思𠊎幫花花，𠊎講話𠊎敢無幫，來啥出，𠊎站下啥，𠊎毋會是非，𠊎敢恁樣，毋會啥啦咯。到尾袂，無交，無分人調，只有鐳啊，你啊，𠊎有人愛，𠊎有愛啊，你無人愛啊，樣般無。就只有 無老公也話家話，你無老公了咩？話家話，係無啦？哎，有老公个，清楚分你講啦，白人啊。 𠊎，你有人愛啊，都無調，𠊎天天講啊。啊，𠊎講下無，𠊎無人愛啊，𠊎 清楚啦，清楚分你講啦，你有道理啦。 啊，係啊，你佢咪講啊，你就叫講𠊎講咯，𠊎幫緊你睇原因啊，udah，咩ngerti ngerti啊，udah，佢無用嘛了啦。你甲𠊎切，毋係𠊎歇啊，你啊，𠊎先無歇啊。𠊎講你聽，𠊎anak Tuhan哦，𠊎毋識講是非，毋識害人呢。這樣𠊎講你聽。 你無老公个，你又毋係恁老个，咩？你恁樣尋來仔，啊，尋到你，這切啥愛个，無人講你咩？係無啦？ 啊，毋係，人愛咪少你嘛，鐳又無半仙啊你，愛你嘛，愛食到你還菜樣，無樣啊。 𠊎講啊，𠊎講啊，你這還後生啊，𠊎意思啊，你又無老公啊，係無啦？大家你个來自人，講落去家呀，百幾年啊，有看𠊎看到。這樣啊，𠊎吊牌吊你真久啊，無人愛。該無你也啥？ 係無啦？Wajar啦，係無啦？無老公去做，wajar啦，你還後生，你還愛食過个，wajar啦，有人愛，係無啦？你講有老公， 講到老了，毋係講毋曉叫金， 有大了，係無啦？你要做，你做分人講啦咩？你有五條道啦，你咧，你講啦。香港日日啊，都恁多新聞啊，分人家講啊，同你講啊，買種都有啊，毋曉道啦你。對啊，毋會分人家講到無做出來，無分人知。 喂，該，你今日tambah燒香哦，tambah燒香。你去點紅包，還沒在我家。 你講無呀？ 把你燒香啊，燒香啊。 Tambah啦燒香。Tambah啦燒香。燒香做咩？ 哎，對啊，你先走。 燒香就拿啥？ 別殺啦，無。 無人去立啊？去立啊？ 哦，無啊， 你拜神啊？ 去立啊？拜神啊？無用啊，HP啊，是那當你燒到本隻HP个便宜，𠊎會辦咧。這裡的。你看，講下去哦。 大家。 無个，tambah啦，那邊，好啊。 咩啊？啊，新加坡講，咩啊，tambah啦，拜神。 無啦，佢那邊啊，那邊啊，那邊啊。今晡日你穿新褲啊，照花花，你照啊，啥个照到無呢？照到你照時照啊。自家無，自家知若心思想麼个，若个tujuan, jangan cara kayak gitu, udah lagu lama, cara lama. 啊，𠊎，毋管𠊎事呀，你兜該上世，愛辦到𠊎乜講啊，係曉得，你喊佢兩儕話，銀行主啊，老實講哦，有鐳个都還你愛香港啊。啊，佢正有本事啊。 哦，𠊎無鐳啊咩？ 你， 無鐳哦，𠊎買， 買，你買出25000啊，啊，買一kilo鹹菜啊，賺1萬啊，啊，2萬分你，𠊎問你啊，啊，會來25000分你，毋係講你毋曉，係啥？啊，𠊎毋曉，𠊎無人朋友講个，𠊎毋曉辦到你啊，1萬分都毋曉，無鐳啊，恁樣都，𠊎毋係講𠊎講啥个，𠊎講實情話恁樣都。係啊。 你喊你辦到咩？你喊你辦到咩？你講咧，喂。 𠊎講𠊎無本事辦到啊！你日頭啊，該洗銀行買買買啊！你也問幫啊，你个玉妹，就甲你个問啊！𠊎係無講你家己，家己說人啊，曉个問啊，讓你聽識啦，像你啊，一個三大家个咩哦，个問了，聽識啦，問幫來个个問，你喊佢兩儕，拿出50條，兩儕，拿出50條，甲你銀行時頭檢出來啊！該就夠喊講玉妹聽啊，就說到廟下弄了啊，也毋係麼个，恁樣啊，意思啊，啊，就到講，明𠊎係無鐳面啊，啊，無變啊，𠊎開路分你，樣還蠻你啊，佢辦到啦，該係 𠊎都無，無像別隻啦，係無啦，用鐳買人說人个啦，𠊎人無樣人。 毋係，毋好講喊用鐳說人咯，你係莫講了尾啊，意思喊你辦到个間銀行時頭檢出來啊，你毋係真个該冤枉枉个細个客啊。對啊，𠊎無講你用鐳喊人說人啊。啊，三𠊎鐳喊 人，毋係，這个意思啊，這个意思啊，𠊎講啊，哦。𠊎人𠊎毋會用鐳買，哦，買人說人呢，買人个錢呢。 自家都夠說啦，買人都自家話，都買，喊人說。係啊。係無啦？ 𠊎人𠊎毋係，𠊎自家都夠了。 你聽清清楚楚，對啊，你莫分淡薄仔恁樣過面講下嘛，你就盡罵人都無，恁多人送貨人罵人，恁樣都，𠊎係特登人送，𠊎毋好講喊𠊎罵人啊，𠊎愛聽到，看到你過面， 無，無，就係淡薄仔恁樣講話，𠊎聽到話，佢講咧，你咧， 講咩話，講咩講話。淡薄仔講，啊，這咩博日本啊，本啊，哦，係啊，𠊎聽阿妹講啊，𠊎本樣就票辦到佢做生理，啊，係你啊，或者你問啊，啊，你个人生。 毋係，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 你別講吼，你想當，𠊎別講麼个啦，這𠊎，你恁樣講緊，你恁樣講緊，𠊎認為个天天每日咯，𠊎想問你，哈？ 𠊎意思你到來問分你兩儕有啦，望大家自家食相嘛，你也問分啊，問啊。你𠊎係無講你用含，你用鐳分佢殺人啊，無啊。呀，跟佢就，啊，佢人就倒啦，倒啦，若鐳地，佢免鐳面啊，聽好吼。Masalah begitu tu。 哎，無啦，這仰般講吼，因為𠊎 就係𠊎講啊，變講恁曉啊，你莫驚𠊎死啊，死啊，你聽下，殯儀館你乜去燒香了，係分白包你啊，先分那樣个，那樣，係分白包無，𠊎寄來給你，先分白包呢。講𠊎死啊，看毋到白包。 分哪儕？分哪儕白包？ 分𠊎啊，𠊎死忒啦。對啊，jadi𠊎死啊，毋係分啊，來，來分啊。 你都還生，仰般分？你都還生，仰般分白包？ 先分啊，是那種你分到來，佢家己咯。Jadi𠊎死啊，毋係分啊。你毋係个人等咯，𠊎討白包先啊。Jadi𠊎看看𠊎白包啊。 哎，你有rekening，你个親戚个rekening有哪裡咩？ 啊？ 啊，用你寄啊咩？ 寄去家己啊，該。 寄去家己。本來無白包。你毋會笑你呐，上下日个看佢樣講講講啊，也睇佢笑你。阿爸也毋會喊𠊎看佢粒上佢粒無，𠊎見也無看佢粒，看到壓死。又罵罵罵罵罵罵啊！羅海平加發平起鐳了，你打你幾多買，你無提到係無啊？係𠊎愛你啊，佢𠊎就想仰罵佢啊。係無呐？別儕發平，愛分就分啦，𠊎無鐳分，𠊎乜點點啊，𠊎無鐳分人。啊，原諒死啊，𠊎愛搭白包誒，都毋知搭啊啥，乜無分啊，無分啊。有啊，都去幫佢等啊。對啊。哎呀，傳佢分𠊎上，聽啊，𠊎再講玉妹了妹吧。啊，𠊎看佢愛，你玉妹啊，就好，毋係就買，𠊎報佢看價格了。對啊，𠊎再愛你玉妹好，𠊎愛捌你啊，毋會恁樣啊。啊，佢也係無啊，係定發咯，啊，分人發都係太太對吧？你好聽無呐？係無呐？你該有 哦，你係，你無係毋係，這人別發都無用咩？你有个啊。 你來看啊，你愛無分人恁樣發，等佢都。 你別講吼。對人對啊，係無呐，人做到麼个，人做到麼个，你想到恁樣發發發，恁樣講講講都係了咩？ 哎，分佢發就是太太个話，講恁少你有啦咯，係無呐？係後面毋會啦，你 就是太太嗎？ 你太太，你等你講麼呐？聽你講啊。 係無呐？所以你別講吼，有就有啊，無就無啊，有毋曉講到有啊，有毋曉講到無啊，無毋曉講到有啊，毋當然毋認啊。著無呐？無个，你別講吼，無个人別發都係無，有个點毋使發啊，都係有啊。 啊，該無人就發我死了，無啦。無無。 無無無，rekening乜出來無？𠊎欲喊ketua買，喊擺送過去無？Ketua，ketua，處理ketua。 嘛不要緊，嘛不要緊。 係無啦，著無啦，朋友講，係無啦。 喂， 你有也毋曉講到無，無也毋曉講到有，係無啦？你無誒，你人變， 係啦， 係你有啊，這毋使發啊，都係有啊，係無啦？啊？ 我聽大家自家毋會聽嘅，𠊎就毋會。 你無，你叫人家發到買，係無啦？ 係，講啊講啊。 你有誒都還叫人家發哦，有做有啊，apalagi个無誒，叫人家發，誒。 你扣錢， 係無啦？ 扣錢本來8係咧，8歲冇乜講8人，8人，你無啦，朋友講， 係啊。有也毋曉講到無，無也毋曉講到有誒。 Ketua，係啊。阿妹啊，有就有，無就無。Cok, minta 200. Minta 200. Macam mana? 哦，200千啊。 寶貝，你搣嘢無？無，阿妹無真好報啊，你唔講有啊。無，你毋使驚人家講， 啊，你該講个，你該講个啊。 都還問你咯，apalagi个無个。 Opa jalan nana wa, kakek mah jalan nana. 你啊，你肚裡啊，你肚裡啊，講你裡啊，你無人好講，你講啊，好鬆去哇。 哇，該陣時，提鐳啊，該陣人2萬零就去包 你。你無到無啊，無到無啊。kakek看來無少，你來呀，兩萬來買，呀。你用你啦，你用你啦，看來， 到啊，到，看到，看到，那位，看到你頭那。 啊。 Manusia，該manusia。 看到嗎？ Manusia，紅紅啊。買又紅又白，毋知麼个又manusia。 Jangan kakek看到kakek。 哦，開隻handphone啊，無？開兩隻handphone看到無？ 你manusia，又紅又白个manusia。哦，阿妹。哦，呀，呀。 呀，來來來來，來買，刷吧，來來來。呀，你無少你來啊，𠊎个人難啊，呀嘛。 𠊎係無講个人難啊，喊你人，你來送去，阿伯个肚啊，Gojek去咩？𠊎無講个人難啊欸。 啊，𠊎來買10包，一人買10包啦。 來來來，个肚啊，因為个肚啊，你講起來， 哎，還來，哎，還來，呀嘛，𠊎無帶上堂。呀，還有上。 啊，你時間把你四个時間都Gojek咩？ 啊，35000、37000。所以啊， 35000一包啊？ 大包个35000。 所以啊，較貴哦。 哎，細包27000。 大包係幾多條？幾多條？ 啊，所以啊，16，七條。 哎，無，無，阿林啊，林叔啊，兩桌minta 200，你講係麼意思咩？阿林叔啊，甚至啊，本無講咧無，jadi又愛講講狗个咩？哦，你這个小麗麗那咩？你敢講，你komentar啊，當過200千个麼意思啊？你啊，你講咩啊？ 哦，該你係拍包毋怕咧，你手拍包，毋係來拍包。先，先，先。 啊，打包了喲，打包啦啊，打包啦了喲，打包啦。 先分啊，先分， 打包啦， 打個手誒。 上五百个打包啦，啊，分上五百个用啊，種啊，用Sony這邊啊，哦，上啊。 都咪打包啦，別上五百啦，你無剝，幾幾又無剝你。 無，今下你種咩啊？哦。老妹今下有幾隻啊，分上五百个啊？ 係啊，𠊎加兩隻上五百个。 係啊，恁奇怪啊。 哎。 該毋係啊，種啊，Susanti田乜上五百个哇。個，咩啊，pendengar setia，差不多也上幾輪上五百啊。那緊啦，個，啊，用Sony這邊，用Sony這邊啊，姑娘有上啊。 肥肥人，肥肥人地哇，哈嘛，啊，該啥，啊，打包啦，上啊。 Tampalak naikan ke, 你講咩naikan啊，用Sony這邊樣有上啊，个阿公啊。Tampalak上到啊。這最快个呢，今日啊，今日啊，上咧，啊，也上啊，你也變上五百个阿公啊。 懂了咯，你夠凶啊！𠊎老阿妹有上到哦，佢啊，別隻人，佢都上到啊。 最便宜个下背有上，該兩隻有上呢，上呢。 毋係啊，如果毋係啊，你係阿公啊咩？ 啊？ 這係跟阿公，跟阿公上。這係跟阿公，跟阿公。 阿公呢，也分三隻handphone啊，也用落啊，上到一隻阿公啊，用三隻handphone啊。 恁奇怪啊。 該FB你做咩？該FB啊，dari FB啊，咩个每本人上啊。 縮縮地啊，縮縮地啊，該天。 像个電視上个啊。Sini babi，咩babi，毋知啦，satu babi，kakek babi啊，Tampalak babi，到時komentar毋會聽啊，等你啊。該對應上就沒變啊。Saya tak mau naik, maaf, nanti kalian saya ada rencana mau 𠊎恁樣無買搖頭搖上路，上路。像𠊎愛沙拉吧。 Tampalak講麼个啵？Tampalak你啊。 Gua tiga HP, tiga akun, nggak ada yang bisa naik live. 毋過有時恁上到个，有聽不知是上到沙拉吧？是很地方，係吧？ 對啊，不多，謝謝，不多。Baca yang kencang, komen lah。 食到搖頭肉啊，食到搖頭肉。 哎呀，沙拉吧你，係啊，𠊎老實講啊，𠊎2003年了。 食到搖頭肉啊，無機會請教。 Maaf, nanti sekalian saya ada rencana mau tipu uang atau modus orang, maaf. 好了，不多，好了，好了。 Tampalak毋會上咧啊？ 你講你毋會上哇，你驚个，你都， 係吧？ 仲有人，有rencana講，係無mau tipu uang atau modus orang, maaf, ya, ya. 啊，對，你隻上个對來啦，你隻啊，你隻，你隻。Tapi你會TikTok無？該你上講起來，基本就無水無啊。 往擺，往擺，往擺呢，往擺上好沙拉啊，該沙拉啊。哎，講真真个，你个笑，你笑都毋信啦。𠊎講真實个。 用啊，用啊， 係啦，𠊎2000个人去啊。啊，比𠊎毋識七個人來去啊，𠊎講嘛， Siapa yang salah jadi tahu。 係啦，講真真个呢，上好个沙拉。啊？ 上啊？ 係沙拉吧，係講沙拉吧，𠊎都無麼曉講番話。 沙拉講新金線啊，新金線啊。 啊，係啊，就叫新金線啊，無金，哦，無金線。啊，就這個。 上到新金線。馬上上來。 按咗，按咗。 哦。 林叔，你無介意咧，林叔咧，Tampalak係無講阿姆modus哦，bilang mau modus哦，該係無。 𠊎也無錯，𠊎愛提白包啊，按咗上來吂，愛寫名啊，愛分到來白包啊，大家咯。 好誒，好誒，好誒。 咩，𠊎意思講啊，你都分白包啊，人死啊，分白包，根本毋得用的。講你啊，𠊎用落去啊，啊，𠊎提白包，你毋會沙拉無啊？ 有的爸爸，有的爸爸。 喂。 好嗎？好嗎？好嗎？ 好，好，恁呢。好，sehat-sehat ya。 咩？ 啊，好啊，好啊。 你看有個白包單呢，係無啦？單身啊。 你山口洋啊，美巴山啊？ 𠊎山口洋。 哦。 啊，啊。 𠊎係打人，打人，你兩分你，𠊎係20分啦。 Desember，愛出一下，發生。 係啊。 上兩個禮拜啦。 Masalah按咗啊。 係，按咗未？按咗未？ 你上來樣打上風啊？ 係，agak打上風，karena 你𠊎答應一樣東西好無？𠊎最念个啊，在上面。 哦，係咪？ 無必在啊。 無必在啊，你，𠊎無去巴剎誒。 哎，你算个哦，你還嘛變去巴剎買下，你毋曉，你無娘，𠊎會幫你鐳誒。 毋係masalah ka。 巴剎無咩？巴剎無咩？ 巴剎無。 巴剎啊，巴剎無。 無辦呢，有𠊎還毋曉，𠊎上去買。 咩，咩，無必在係無必殺嗎？ 係吧？ 係吧？ 有个，biasa个，係吧？吂到用用个啊。 阿俊啊？ 係啊， 毋係哦，哥哥，kalau engkau kau去啊，落這posisi做少啊。有買个萬丹菜啊，biasa个有誒。 哦，用用過，用用過。 吂，用用吂過，細間个。 啊，免啊，免。 吂過，做个，哦，該个，該个，辦个，辦个，種，辦 个。緊小片，緊小片个哈。 做小煞个話，做小煞个，去咯，做小煞个。 做小煞。 跟有个萬丹菜个角色有賣。 好食，好食，你炒 有賣飯个，毋知个啊。 哦，𠊎知个，𠊎知个，𠊎知。哦，有賣啊。 該無賣飯个，該無賣飯个，見到飯个。 佢古時買了啊，買無必在啊。 Biasa个有咩？𠊎个買biasa有。哎，𠊎知啊。你會，𠊎去，你會 安到恁樣个名个 ？𠊎帶無啊？ 不必嘴啊，會安到恁樣个makanan个話。 安到恁樣个名个哈，會安到恁樣个名个。 哎，你話𠊎真講毋做，𠊎毋識講真个，你啊。 阿俊有買到沒啦？阿俊啊。 真正無比賽啦，𠊎真正無比賽。 阿俊呢？阿俊呢哈？阿俊呢無愛，阿俊呢無用。 無人愛啊，老妹， 人愛無比賽啊，你个買在，你買在是無人愛哦。 係話，阿俊呢無人愛，阿俊呢佢無用，無人愛。 無比，有人講無比沙，有人講無比淡。 無比 沙無好聽喎，而且講沙多啲喎。 你就莫講嘴啊，你講啊，做得我哪毋會沙。 Kalau lagi sim, kalau lagi sim tiam ka 無比沙个講好聽喎，佢唱歌。 哎呀，毋要，無事啊，無有機會好講了。你問啥愛來，𠊎答你，莫無比嘴啊，跟你講啊。 Iya, iya. 毋會沙啦咧，該emang無比嘴啊。啊。 係，係。 Iya. 阿俊ada jual，你講你老妹買麼个啊？ Rumah Tampalak無比嘴。 𠊎毋愛，𠊎毋愛阿俊哥个哦，𠊎毋愛阿俊哥个，毋愛阿俊呢，毋愛阿俊哥个。 毋係哦，你係毋係講阿俊哥哦，你係該賣Kalimantan菜哦，阿俊个 啊。Tunas, Tunas mah ya, Tunas Jaya ha. 啊，該無，哦，該个， 坤田个， 山強个，山強。坤田个， 買咩？Online啊，online FB啊，online FB也係有人買，有泡好，又無泡好个。 啊，自家乜正毋會開呢， 係啦，毋會正就會 開始啊呢。 你毋會泡咩个片？ 係哦，𠊎乜講下，恁開人哈，恁開个。 你錢啊，你毋會香港有買，你苗族，你都說出來，人家空都會開始啊。我諗空啊，你啊，真正啊， 對吧？ 蠻好笑，等𠊎講笑啦，係咪空？係人空啊，會開始啊，你係人空啊。 哦，𠊎嚇到去，搞到這裡个開始無得食哦。 聽我嘴也笑，聽我空也笑，你都肥腦誒。哎呀，真正誒，白藥該係無乜錢的，啊，好人空係會開始，嘛，飲到呀，你飲無嘛，我空，哎呀。 係啊，欲同你講，會害死哈，會恁害哈，會害死啊。 用該種啊，用卵卵骨啊，你知啊？ 吞落去對毋對啊？ 吞落去那對个。 哎呀，該無比無比，再等你無乜錢會害死啊，害人啊，害誒。 你是那風講嘛，用死Tampalak啊， 會害死啊，無比好，你會害死哈，無比好啊。 係啦，哎呀，乜， 無tahan个啊，這啊，恁害个啊，無tahan啊，會害死啊，跟你講啊，跟你搣到無啊。 有比在以前來食啊，你無搣強，較空人蠻害死，後人空啊，後人空。你乜知老人，啊，該啥人个，老人講話，敢愛罵愛性格。係無啦，講佢後人空啊，也就是有走个啦。講空啊，講一個。 你莫搞笑哦，無比好啦，無比，無，咩，無比啥的啊，係你咩？好的，會害死啊。 無比好別的。 無比好勢，該無會病，無能。 啊，𠊎知，𠊎知，無比好咩都無會害死哈，會害人哈。 你識看我無比嘴無呢？ 無，tergantung。 耶，我有看過，我有看過，佢長長，長長細細。 哎呀，佢安到老人家講買个sulur一樣啊，老个。 咩咩咩，𠊎看有老𠊎恁知無？這會害，這毋會害啊， 長長細細細，係無啦？啊，長長細細，老啥樣？Tampalak ngamuk kayaknya Ani Wong tidak bagi rata, Ame dapat lebih banyak. Sina pun komen ya, Sina喊𠊎baca nah。 𠊎下背看到komen。 你是哇？ 个，當然，當然， 你當然啊。這分別會害个，啊，每種啊，有兩樣。 係哇，無比好咯，無，無比啥个，咩都。 𠊎看網友講對無啊？網友，你開個，𠊎分你一條煙。 該𠊎都毋知啊，老實講𠊎毋知啊，𠊎這第一次知啊。這个你買哦，紅色个都毋會開，敢有種青色个。 啊，有紅色个咩？有色个咩？ 係啦，該青色个都會開嘴，該紅个毋會啊，真係嘛。 係啊。 青个會開啊，嘛恁青。 啊，有分个咩？有分別个咩？ 該係細細細，𠊎都嘛無比賽啊。 咁有烏色个無啦？ 哦，紅色个會開啊，紅色个。 毋樣了。 烏色个係烏魚啊。 三色个有無？三色个。 係啊。 啊？ 三色个啊。 我講青啊，紅嘛，青啊，紅嘛，紅河，紅河，摎紅烏樣个啊。 幫𠊎看人家哦，Facebook啊，該啲啊，介紹啲啊，𠊎看佢樣个紅紅紅紅个哦。 係吧？紅會開，你買紅个，啊，無啦真。你yakin，愛yakin佢毋會開，啊，乜一滴滴甜少去，包你無開啊。 免來作鹽先啊。 毋係毋係，慢慢樣， 毋係滷鹽咩？ 無，燙炒水，燙下个正來炒。 Ya, kalau bahasa Indonesia-nya. 恁呢你會認識無比賽啊？恁呢，我們就要找好來啊。 Dia bahasa Indonesia tu kan to sulur ah, sulur talas ah. Akar ah. Sulur, sulur, 毋係akar, sulur ah. Sulur talas. 啊，該啥，新來風搞搞震啊，新來風。 係啊，你那姐講个有影啊，有紅有青个哦。 哎喲，𠊎一多歲了朋友，𠊎講話有解嘛。 開人都毋著，kalau misalnya kita ya, mun pendengar setia, 有komen pun 个，人有講無都樣樣 个。大概都有兩樣色个啦哈，無比好都無兩樣色个哈。 耶，有無誒？該無，你還沒有白樹啊，該紅樹啊，紅樹啊，都紅攏嘛。啊，該白樹啊，白樹个無了，白樹个無了，過生水。老實講，該紅个包你都熱。 我們有曉乾，曉泡。 係吧？有差。 佢曉托啦。係啊，無咧，你托輕，啊，托輕个，你托重个了，生水啊。 哦，佢對啊。 係青色咩生水？ 係啊。有爸爸，係你托無咧，你無托重重个咧，你托輕个咧。 Iya, iya. Ngerti, ngerti. 你無托，你托輕个哦，托輕个咧都熱，係你托重个咧生水个，你講。 本地人都知無啦，pasti啦。 Kalimantan。 你這毋像自家托生果个，係自家托生果个，就托重个多水。 啊。對啊，對啊。 係啊，係你托無咧啊，就托輕个，對啊，輕个。 講啊，無啊，重个多水，有你愛食多水啊，毋愛食多水啊。 格格啦， 毋係多水，生水啊咩？ 無得多啊。 生水啊。 你毋愛無得買，你愛食多水个買你食。 咩？啊，你个毋著咧，你隨時間過腰啊，平啊。Jadi𠊎問一啲啦，無比嘴个人，你808个呀，yang paling enak有無啊？ 麼人講咩啫？ 啊，新加坡，新加坡。無比嘴个人，你808个有啊？ 808 paling enak啊。 無樣个東西。 青个樣有啊，青个808个啊。 108啊。 你講108啊咩？你講108啊咩？ 啊？哦，哦，幾巴啦咯，我望敢敢，樣个啦。Soalnya𠊎嘴个808个吧，个咩咧啊？个ukuran个吧，你講咪好啊，樣問啊。 Nah, si ini yang gua aja komen tu 最強。Pilih talas harus yang paling, harus pilih yang murah, itu benar. Ya benar, belanja kan namanya belanja kan kita cari yang semurah mungkin kan. Kalau jual ya semahal mungkin. 無比嘴有啊，毋會恁貴，七八成買就貴啊，係毋係啊？ Ya. 巴生佢講到貴過貴過Kalimantan啊，个東西呢。 過了你什麼樣東西？𠊎盡久無食个嘴囉，久無食个。 佢恁多都係Kalimantan去个。 恁久無食了，恁久無食了啊？有多年？ 啊，2年零𠊎無食个嘴。 2年零？ 無比嘴啊，無比嘴啊。 好啦，該阿本人家聽過的啊，你講个。 你講，你講个性格啊，你。 Soalnya waktu itu kan 你到你kan terakhir kayaknya 年零个哈。 你講嘛，也無啊，會係，𠊎讓你，𠊎會有那無比嘴，你會呀，我毋要。 無，吂有1年个，爸爸。 吂有1年啊？有誒， 吂有，你去檢个啊，你去檢个啊，吂有1年，你去檢个啊，毋有1年。 有1年啊，有1年啊， 1 年，1年。𠊎講啊， 還沒過啊。 差不多，差不多1年个啦。 加幾日1年啊，soalnya咧，𠊎 waktu 𠊎轉山口洋咧，31號，11月啊。 轉到這下，該下轉到這下，毋係？ 係，係。 恁好了。 係話。無頭無路啊，該時啊，毋知仰形了，轉來了久啲啊。 你老婆等緊嗎？ 這樣轉幾日啊，樣樣來幾日啊。 哦，轉你帶哦。 轉來該種啦，轉來咯，人家講麼个東西，萬南子樣人講啦。 會心焦呐，著無呐？離開个會心焦呐。 無去轉轉一下子，轉，呀，三隻月啊，樣人。Soalnya kan 𠊎有，𠊎細婆kan unsa。 會心焦呐，係無呐？恁久無你，就會心焦啊。 佢驚𠊎發高個老婆， 對吧？你來幾年個地方來請問你，但係初三到今日發無比真啊，頭那會真痛啊。 嘿，上上 擺。𠊎問你做麼啊？嘿嘿嘿，𠊎問你做麼？ 你忒相識了咩？你忒相識了。 Apalagi，apalagi你講你2年零無食kan，啊，mungkin忒過想佢，啊， itu 你小姐，你來買來，小姐買來買來。 Ya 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 ya。 好吧。拜拜，拜拜。 喂喂。 係有的啊，你買分阿妹啦，記起來，毋係講笑个。 好啊好啊好啊。 係吧？ 無辦法啊，啊，你說話， 咁時辦呢？咁時辦呢？ 聽佢恁樣講的啊，其實恁相識啊，爸爸，你係有的啊，你寄分佢啦，買分佢啦，寄分佢啦。 𠊎kan驚misalnya kok, kalau misalnya佢今日lagi紅燈細人，𠊎無買分佢，𠊎驚家長出細個，來後水啊。 你等日無來見我喂，毋知會紅細個無？得啦得啦，你等日啊，𠊎吂敢約到菜市無鐳啊。 毋使約到，你買个tespek啊，你看你dua garis atau satu garis。 係啊，係啊，要要啊。 要幹嘛？你說dua garis？ Dua garis tu hamil哇。 啊， 係無？ 係哇，有兩條線的啊，有兩條線都係了哇。係啊，係一條線係無，兩條線都係哇。 你發個無比嘴咧，毋要个嘴巴真怒啊！你識啊？ 啊，你啊，爸爸，你夾夾啦，手掌啦，你夾夾啦，真係是啦，真个有夾夾， 个嘴巴真怒啊！ 老總呀，pasti𠊎看𠊎kapan𠊎做紅啦，所以𠊎睡目睡過就紅。 哦，手掌毋曉啊，繼續被个停了。 你愛買有大條个啊，較好食啊。 呀，你看到啦，你愛大條啊，你愛買有大條个，對吧？你 講細條个吧，難炒啊， 大條哦， 愛大條个。 你都知識哦。 啊，因為大條啊。 𠊎講你，當你問𠊎話，愛仰般食啊？愛買大條， 無比上，無比上就大條咩哈？毋係差毋多大个。 該𠊎買分你看大細啊，係肚裡無先，你莫幫𠊎亂講。啊，係嘛？ 有大細咩？毋係一樣大个咩？ 有話毋一樣大，你話人个嘛，有長長短短，大大細細。Ka tu biasa tu seini aja, setelunjuk atau sejari tengah最大啊，知道。 𠊎佢有細細个啊，恁老開開大過開啊。係啊， 咦，恁細條个。 哦，係，該細條無頭啊，該細條係無頭啊。 大細吧，有大細吧。 係，細條个講無頭啦。 係嘛？ 你忒細條無肉食。無頭啊，食到無頭啊，忒細條啊。 你kan百里百里kan就啊，該都無忒哇。 係啊。買个皮還過無忒了，還過細條了，無肉食了。 係啊。 該你炒belacan啊，炒蝦公好食啊。 係，有蝦公有個強。 係啊。 放落去炒蝦公，分你啦，毋係蝦公都強食無必。 係啊。還過好食了，還過強。毋係講你流口水啦咩？𠊎都流口水哦，講到哦。 𠊎無流口水，𠊎嘴前人錄音，你懂無？好。 𠊎無哦，𠊎吞口水哦，講到哦，𠊎吞口水哦，其實無講笑。 前錄啊。 係啊。 嘴前錄。 拿來炒蝦公啊，對啊，哇，吞口水哦，哎喲。 香港个 買你無好買。 往擺𠊎食過个，tapi無較搣个，萬人搣个，人記得去啊。𠊎食過个，人家那搣辣个gitu。摎人家apa，麻辣鍋 搣辣鍋食。 係啊。 炒辣个。 係啊。 做sambal樣啊， 係啊，炒搣辣鍋食。 好食到个。 無講 係啊，搣辣。搣辣拿來炒蝦公，哎喲，還過好食喲。 你煠來下，煠落去麵啊，你炒炒就好吧。無煠麵麵，看煠熟熟。 講啊，驚佢會害了啊，驚佢了，搣到無會害死啊。 毋會。 係啊。 你買又會，係你無搣青，食啊，不過該空个會害死啦。 有麼个？ 係啊。 無搣青啊，該空个食落會害死。 Berarti人會啊？ 買空个。講來，買空，講好來未？ 你吞啊落，你還有人空啊，你會恁樣想。 哦，講好啊，你無講好。 哎呀，佢該真係蠻悶个喂。 咩啊，該啥問？ 你講空哦，你講哦，食到个空會害死哦，你講哦，會害死哦。哈，你去買空，係咪？還有空个去買空。 Oh, jadi kalau青个pasti害哈？ 青个pasti害，無騙你。你毋信，你買 青哦。 無買青个，有青个。Biasa𠊎人食了，無苦，𠊎毋會買。 Ya, ya, ya。 該食了紅色个好食啊，係咪啊？紅色啊，係咪个好食啊？ 佢毋係个好食，恁呢佢毋會害人啊。 毋會害仔，係。 哦。 該青个講硬。 一樣一樣味哈，一樣味哈。 一樣，該青个了佢講硬啊，該啊，煠恁難麵啊，該老公个搣搣啊，你食食無哦，又會生水啊。一青个講老生水，紅个紅个。 你愛用古典人最知無啦，古典人最知無个啊。Salah satu produk unggulan古典个，這無啊，這talas無衰古典个無啊。 無啊。 哎呀，古典个無最強咧。 係哦，不過𠊎知啊，𠊎，別講吼，像恁樣車度坐等間，恁樣看到佢个擺路項路項賣，你啊，完全看到。 古典，古典，𠊎都毋識哦，毋識到古典。 佢擺路項賣，你啊，車度恁樣看到，你啊，佢擺路項賣，恁看到。 Misalnya你古典撿到个種啊，你來山橋種，你種啊，種毋到像古典無，tetap nggak bisa。見買哇。 痴啊，看到啊，痴痴啊。 佢个質感，古典个色感gambut，啊，種到个hasil這樣个話。 見買，見買。 Bagus, iya。 係啊，你啲啊，係啊，你啲啊，冬天个無，你啊，都過好食喎。秋天个無，無恁好食喎。 Bedanya apa? Bedanya apa? Bedanya. 冬天个無，你啊，冬天个無，你啊，過熱，過熱啊，你啊，你啊，過个天啊，哈？哎，秋天个無，你啊，都無恁熱啊，又無恁強，無恁好食啊。 Kering啊，kering啊。 啊。 你，𠊎講你聽，𠊎睡个，等無必再食咯，等到燒咗。哎，做，係做人家又愛剝煙啊。朋友。 毋係，博人間，毋係博死人咧。 毋係，𠊎係𠊎，樣𠊎恁多人个博。 你有看Tampalak个comment嗎，爸爸？ 啊？ 你有看Tampalak个comment嗎？ 老鬼大曉顧，Jojo，Jojo apa itu？Jojo namanya Pak Ti。哦，毋係Pak Ti，𠊎毋係Pak Ti，Tampalak。𠊎這你做得上來同𠊎argumen這，𠊎所有你同𠊎講个，𠊎 pasti 知啊。除非你同𠊎講，學過龍啊，𠊎毋曉哦。𠊎毋知哦。你使講燒鐵，𠊎毋知哦。 係啦，你種種咧，無比賽咧，自家食過，樣般樣般自家對，自家細細都。 你講secara umum个，你講做pengetahuan咧，𠊎係講𠊎知，𠊎知。𠊎毋知就恁深咧，𠊎知minimal咧，𠊎知个鋪面啊。Jojo di Bogor juga ada talas, ya. Betul lah, Suno姐。 Jojo，你問Suno姐，問人無比賽，你問佢，問佢。 Suno姐，你認真嗎？ 毋會，阿拉聽毋到。 毋，𠊎無講，𠊎無講笑，𠊎講啥，講啥啦，你袂認無比賽無啊？ 無43年。 當無講話啊？ 啊？ 哦，有哈。 有，有，有。 Talas係bunga講。 係啦，係啦。 Talas哇。啊，ada satu pepatah，𠊎講分你有啥聽个，termasuk untuk你Tampalak ya。Ada ubi, ada talas, ada budi, ada balas。你聽識無這句話？𠊎這句話咧，khusus untuk分Tampalak啊。Ada ubi, ada talas, ada budi, ada balas。 哎，該用哎，人咧有水个，有水。 講毋出啊，𠊎知，講毋出啊，吼。 哎。該出面有教啊？ Iya，有。 哎，講客家話講毋出啊，你免講吼。 Ada ubi, ada talas, kan dia kiasan pertama kan. Sebenarnya dia inti kan, kalimat keduanya, ada budi, ada balas, ada 有恩愛有報啊。Kalau 有恩咧，你無當拗佢啊，樣形啊。 Balas budi。 Iya，有恩愛有報。 𠊎講緊你讀書那個，該comment就樣啊，看毋識。 OK。 讀恩愛會恩。 毋會。𠊎會認死罪。 會認死罪哦。 哦，你會認死罪啊，𠊎恩个。Suno姐，你老公𠊎，你會認罪，𠊎做麼會毋記得罪哦呐？𠊎最記得無記罪。 Ya, salah itu lah，會認死罪咯啊，會認啊，認死啊，會認死罪啊。 基本認死罪啊。 Ah, itu Sheryl Lim tuh, itu tuh pacar saya yang dari Singapura tuh. 佢講著啊，Bang Jojo啊。 Ada dendam juga dibalas. Pada Alung, Alim ni Alung Chin abe koi tau ah, am jo kalau di sisi wa. Di Rumah Sakit Bengkayang, Rumah Sakit Daerah Bengkayang. Kenapa mesti diragukan? Itu faktanya dia diopname di rumah sakit kan? Langsung masuk. Masa gara-gara Alung Chin tu koi tau? 該無比賽嘛，愛查強強个皮毛恁開。 家姐，家姐，家姐，家姐。你隻郵票係毋係幾隻貨啊？ 哎呀，一樣啊，一樣啊。毋會同不用啊， 啊，你這爸爸，你隻comment，你隻貨的啊，爸爸。 啊，你弄來的哦。 佢个你comment𠊎啊，佢喊𠊎分𠊎看，佢喊𠊎分佢看𠊎腳皮啊，佢講啊，三邊落嘴啊，會笑你啊，會有發出來啊。 Kok gitu? Kenapa begitu, kawan? Wah, ya. 哎，你真係个，毋知笑你个你啊，同𠊎討論啊，會笑 你會salah人無呢啦，佢comment啊，也恁有笑个，恁有禮貌。 Eh, sebenarnya佢恁強講話个呢，我bahasa恁好咧。 係啊，kalau dia 還本身一樣，个暗，个拜二有機會了，你用家己个笑，用家己个笑啊。 你知道本身， 那個朋友毋會家己去改名字哪呢？你無目標啊？啊，毋係，這个意思係點啊？𠊎毋係罵你，𠊎毋係講決定，𠊎毋係肯定係佢个名恁多樣。不過咧，你隻名對啊，這貨對啊，你隻名啊，名間恁多人用這名。 係，名有相同啊，tapi個名 啊，名恁多有，恁多有這名對啊，不過呢，係你隻名對啊，啊，佢个啊。打分𠊎，𠊎毋會驚，佮你講啦，打菲律賓也有，電話也有，𠊎毋會驚。佢間間𠊎仰啊，人salah，人都假个，你啊，佢毋係用一相係假个。 有，𠊎想，我發現有幾， 有幾，啊，佢用一相話，𠊎一看間，咦，𠊎屋假个，𠊎想到這啊。𠊎無看到个名這，𠊎想到，咦，假个分𠊎屋係，無，𠊎都langsung開話。啊，毋係有看到个名，毋係假个咧，哎喲，死咯，後悔咯𠊎。無下𠊎屋佢毋曉啊，哎，你，40隻，48隻。 你無開電話？ 毋曉langsung屋佢。哈？ 你有開个電話無呐？ 無，無，無，無開。 你無開，你都無俾佢不對，你看呐。 毋係啊，佢講咩呐？ 哦。 啊，佢寄信。 啊。 佢寄信， Tapi dia sebenarnya begini。 200、5000，開頭佮𠊎討200、5000。開頭个下都佮𠊎討500千，分𠊎屋忒。啊，分𠊎屋忒，這𠊎看salah，𠊎看佢用假个相，這𠊎想到，𠊎屋係假个樣，這𠊎無看个名，無下𠊎就langsung開轉來。𠊎想到𠊎屋salah，屋到假个樣，這𠊎就開轉來。開轉來，吂知佢看到个名，毋係咧，該隻貨咧，佮𠊎討咧，係無呐？佢分𠊎屋忒咧，啊嚕，𠊎愛翻屋轉去，這毋曉啊，愛48隻，48隻點鐘，曉翻屋啊。毋曉langsung屋啊。 Jadi dalam這生死，這𠊎妹子juga有salah。Kan自家妹子lalu自家幫佢幫个手，佢也來點點擺个腳皮啊，mungkin siapa佢啊。 哎呀，慢慢計啦。 係啊。 這腳皮。 啊，佢若begini。 你講你當家个，毋好講來別人，𠊎看到佢啊，𠊎老伯呢看到佢啊， 係啊，啊，佢若有啥你來个，𠊎妹子个腳正無啊？ 係吧，係吧。 無，用人買東西。 係吧，你腳皮無恁樣寫人。 妹子人个腳也cantik kan， 係無呐？Kan有人罵𠊎badak，啊，有人罵𠊎badak，係無呐？𠊎講𠊎腳皮啊，係badak無？恁樣對啊。啊，有人講罵𠊎badak。啊，dalam istilah bahasa Indonesia，所以𠊎講𠊎腳皮咯，含朋友較看，係badak無？𠊎腳皮係badak無？ 啊，在bahasa Indonesia講咧，這kita ungkapan啊，這，妹子人个腳樣，反正就妹子人个腳正，摎kaki belalang樣啊，這下會洗大人爽个啊，這像𠊎妹子个腳啊。 哎呀。 哎呀。Ya itu memang faktanya. Saya bicara benar. 這面面正哦，毋敢擺面，𠊎下下嘛，你妹，用咗。 係話，係話，你驚咩東西？ 𠊎講个，面正，正看到買擺个啊。 該種講个， 恁濟badak，無，該下嚇死人啊。 佢都係edit个，係咩个？ 該下擺到嚇死人啊！佮你講啦，係無啦，就分人家罵罵得啊，都無人要了哇， 就無啦。Body kita, enggak, saya tidak berbicara tentang body, saya cukup sampai di apa yang artinya yang bisa kalian lihat, 像个面 ataupun body, saya juga melihat karena anak saya kan. 𠊎 kan berbicara tentang yang bisa kalian lihat juga,佢biasa擺个腳，啊, itu kaki yang paling indah. Itu kaki yang indah. 你敢無罪，爸爸欸，𠊎敢擺無罪，毋係分人家講啊，爸爸，無罪，無罪。 佢看你啊， 係無啦？ 無錯啊， 係無啦？你講啊，係啊，𠊎吼，tolong做啊吼，啊，下擺分人看，你做到當做啊，樣𠊎都笑你哦，老實講哦。 Sebenarnya dari kaki kan bisa dinilai, kira-kira kakinya begini, badannya kayak apa, kan udah tahu orang kan. 係無啦？你都阿貴有人家講腳細，腳細細，腳呀，毋係細細juga，腳， 啊，這個咩你啦，係無？𠊎知佢本人腳皮細到。大家你，哎，該啥，我唔知你們 古怪啊，爸爸，古怪个哦，爸爸。哈，badak，這個腳會恁，都毋係badak腳吼，恁古怪哦。 Iya, kan tidak mungkin ada orang yang besar di badan lalu kakinya kok indah banget, kan tidak mungkin. Harusnya kan人biasa dia， dia，你係講講badak kan，你一身都badak咯，一身都大咯， kan pasti tan. Kalau本身badak个腳juga pasti badak. Itu udah pasti. 係無啦，所以你咪測試咯，係無啦？啊，𠊎腳係badak無？係badak腳無？係無啦？ Iya, iya. 啊，所以這，講壞人个，講人个，係無啦？想愛講，毋係笑你人，係啊，愛講壞人，哎喲，自家無照鏡。 這邊講好聽，你腳皮毋會發很斑啊。這細路大人个牙，佢發很斑，佢毋敢擺了，因為恁毋清哦。 Iya, itu, itu kalimat yang mengada-ngada. Kalau佢發很斑，佢pasti無擺dong, ya kan? 腳痛苦， 啊。佢這個indah个東西話，佢擺出來話。 你看 selama ini kan di-post，selama ini kan di-post kayak, misalnya kayak badak kan, dari kaki saja sudah bisa diukur. 毋係講个，幫阿妹知哦，對唔住哦。Dari kaki kan sudah bisa diukur kira-kira badak bukan gitu loh. Kan gampang mengatakan itu argumen. 無啦，係就係 所以佢講，佢講麼个啊？佢講麼个啊？ 就係你準備係搞笑啦，該啥？恁呢，就係你準備搞笑，佢毋係真正，佢搞笑。佢惡雞巴啦，今年惡雞巴啦係。 毋係哦，你隻毋係佢，𠊎知道你隻毋係佢啦，你隻毋係佢啦。佢profit毋係樣，profit佢換忒咧，換忒，換忒咧，像佢朋友个profit啊。像樣啊，像比你樣啊，樣啊，啲个手啊，樣啊，个天啊，細伙子啊。 哦。 開頭个用價格个profit个像。 Ya, mungkin nama diserupakan saja, dimirip-miripkan saja. 哦，咁樣一種。係啦，跟名跟有一種。 Iya, betul. 啊，跟有發出來个，爸爸，啊，有發出來个。 Iya，我有看，我有看。 搞搞笑笑个咧。 我有看，我有看。 係啊，有看啊。 有，有，有。 啊，佢講緊喊𠊎分𠊎腳，喊𠊎分佢看𠊎腳皮間，三邊，落間，佢講緊，係無啦？ Iya。 你去海邊咯，你分个腳皮間，寫到最木木搞啊，你。 你想毋講一生世，出門啊，𠊎恁樣做緊，毋係講，有罪。係啊，毋係講，毋係笑你，𠊎啊。 腳皮忒靚啊，毋係買佢，你笑佢啊，毋係啊。 該就生死咯，係無？你莫恁樣討人家腳皮來看，出門啊，係啊。 路仔行 行看人啊，哈？ 路仔行行看 人啊。哎喲，真係，聽到你講愛落啊，𠊎都遽遽了。哎喲，到了，兩時鐳，𠊎都毋會啊。爸爸來个喊𠊎分鐳你，到兩時毋了。要買東西，到兩時啦，五時鐳，你个啦，食飯个看𠊎都毋會啊。 你還問你啊，真起來呢？ 真係到兩時了啊。 你 啊？ 你恁老實擺啦，你真正無人看在啊？ 𠊎看𠊎老公欸。 哦。 𠊎毋會人看，𠊎看𠊎老公欸。 無比賽，你無人無啦，無比賽啊。 無比賽，無比賽，𠊎那，𠊎認識。 頭甩个意思話。 你，你把人做麼啦？ 你那隻頭甩个意思話。 我把佢啦。 你就同我講。 你殺人啦，你知啦。欸，無啦。哇，你想哦，你啊，哇，逐人都認看，好，欸，用鐳又買買買到鐳，嘛多人死毋了啊。你啊，本來把佢愛了，你死了，你毋等都毋知啊，毋識鐳啊，佮你講啦。阿爸啦，佢愛𠊎分鐳你，欸，分𠊎看，落分𠊎看，哎喲，多人死毋了，欲曉个。係哇，無想到恁高價个啊，無想到你東西恁高價个啊，恁價錢啊，佮你講啦。你小氣个人啊，你天殺人啊，對啊，每隻人都恁樣對啊，𠊎佮你講啦。Kadang ada sebagian orang berpemikiran. 𠊎贏啊腳皮了，𠊎毋係四三來人啊，同你講啊，𠊎贏啊腳皮無masalah，食死啊，對啊，啊你講食死啊， 係哦，係哦，係哦， 係哦，同你講啦，係無啦？哎，你kampung人啊，你啊，所有kampung人歇个你啊，大山肚，大山肚啊，你啊，無人歇个你啊，啊，你苦惱啊，你啊，啊，都會去到恁heran啊，同你講啦，你啊。 啊，𠊎 sombong dikit ya，對應住咧，𠊎 sombong dikit ya。𠊎妹子个腳咧，毋係个本，像个bentuk靚啊，tapi有perawatan啊。Itu pakai lotion mahal pastinya，正有恁樣恁kinclong啊。Kinclong你知道个啥？恁呢？Kinclong你知道？ 對。 Kinclong你知道？該小你知道？ 爸爸。 Kinclong itu, ya, oke, bisa juga, bisa juga disebutkan bat-bat bersinar gitu loh. Bat-bat lang-lang吧。 Bat-bat lang-lang啊，用呢。 有pengaruh食東西个哦，爸爸。Ya，有pengaruh。 食pastilah namanya nutrisi kan, 食食的東西kan artinya gizi kan, gizi ya. Terus perawatan lah pastinya. 朋友，朋友。 對。 你會恁比𠊎差个，个用个Citra最便宜个，你收𠊎買。 𠊎也不用講个杯呐，你那 你看了，你這買了个，你辛苦𠊎咯，𠊎看差最便宜个。 𠊎也不係講个，𠊎講perawatan，𠊎無講 係吧，係吧，𠊎沒有perawatan啊，𠊎用paling murah啊，你聽識嗎？ Tapi kan𠊎毋知這merek買東西，𠊎 你收𠊎咯，𠊎就真講，𠊎用便宜東西啊。 無無無無，𠊎無講个。𠊎毋敢，剛剛這𠊎毋敢。 阿美面還好哦，該面哦，該面哦。 𠊎老實講，𠊎買最便宜个夠呢。你別講買啊，pagi malam sabun yang 8萬啊，一日8萬哦，無100啊。無騙你， 你面先毋會个天哦，你面還好哦，即係你別講，毋會講樣，即係毋會講恁烏，即係有金啊，有蠟金啊，你講。 會超人，會超人，你會超人看啊。 66 loh, ingat loh, itu umur 66 loh, masih apa, masih mengkilap juga loh. 係哇？ Iya. 係啊，啊。 𠊎會照見到，係無啦？毋有呀。 𠊎先二年兩年啊，𠊎知啊。 你看𠊎老到無生𠊎sayang過啊，懂沒有？ 𠊎毋敢說你sayang過啊，對對咧，karena dia你帶你去親戚啊，你做講你無帶你去親戚，𠊎答說你sayang過啊。Sayang過，姐姐過，sayang過，𠊎答無說啊。 毋，分上人阿媽，啊，个第二个，有人二個， 無，毋會， 你講，毋會。第二是有老婆哦。 毋會，佢知maksudnya姐姐過sayang過，maksudnya begitu。 哦， 恁樣係cinta過哦。 Iya，無cinta過哦。 哦，係無啦 ？Cinta過有無？Sayang過nggak apa-apa。哦。 你講你想要sayang過你無哦，你講哦。 Sayang過毋會，cinta過樣無。 係無啦？毋會。啊，家姐姐，樣了啊，sayang過啊，樣又毋同哦。 Kalau𠊎kan，𠊎讀書个同學，𠊎kan讀sekolah putri幫擺。Tadinya sekolah putri, jadi𠊎落去時dia artinya tahun ketiga baru membuka untuk kelas putra. Jadi dia𠊎落，waktu𠊎落个SMP，个sekolah dia，這樣一班dia，這樣六隻倈仔，七隻倈仔个樣啦。Jadi 𠊎teman sekolah itu lebih banyak cewek. Jadi kalau satu acara dia, ya kumpulnya ya sama emak-emak sekarang, ibu-ibu. Nggak biasa kan loko juga sang ha, kalau去開店啊，𠊎juga帶人去。Ya teman saya cewek-cewek. Gitu. 係啦。清楚啦。 𠊎有隻老婆恁靚啊。 係無啦？𠊎無看過，𠊎無看過。 人个老婆也係愛聽啊，大人來嫩嫩啊。 老婆，𠊎老婆 係个老婆，恁樣个老婆，恁樣。佢細𠊎幾歲？ 恁後生。 這50零歲。 50零歲有个，細𠊎幾歲？ 看50零，60零。 𠊎無看過誒，爸爸，𠊎無看過誒。 Jadi 𠊎佮佢行咧，biasa人家問𠊎係𠊎。你講𠊎會記無啊？你講𠊎老公我misalnya yang nggak kenal itu anakmu ya，佢講啊，樣啦。 這個人 哦，這還後生咯，這生咯。 毋係後生，佢本身細細隻，佢毋係後生。 細細隻个，也你看我老細人。 佢就講50零歲誒。 看你這啦。 Cuma佢本身細細隻啊。 細細看到都過个天咯。 Sementara nggak tampilan kan, ya memang ya saya sudah berumur, terus nggak juga nggak mau papa gitu. Jadi kelihatannya beda jauh. 59。 𠊎大你7歲啊。 毋係相沖个啊， 恁樣講你乜高恁多。爸爸，恁樣講你乜高恁多，你兩儕行等咩咩咩咩个？ 哈？ Apa suaranya putus tadi? 啊？聽到啊？ Suaranya putus，你翻ulang。 你講啊，你講上日阿妹，即係，咁你恁高大个，咁你兩儕行等咩咩，你有咩講啊？你高恁多，你話啊？ Iya, kayak bawa anak。 啊，即係你有咩講啊？差立啊，咩咩差立啊，你講講。 Belum lagi, nggak kebiasaan deh kalau nggak misalnya kita ke apa, ke sebuah ini, nggak biasa, nggak selalu nggak kena nggak 老婆。Jadi kayak bawa anak gitu loh。 啊，話掉啦，係咪兩公婆行前出來推車，咩牽手啦。 Nggak selalu kena nggak 老婆。 各人各人行个啦。 你做得問，nggak selalu kena nggak 老婆。 恁樣咩，結婚咯，老結咯，出門啊，恩愛咯，係無？ Enggak，𠊎這𠊎 merasa， 恩愛羅曼蒂啦。 Merasa kita sebagai laki-laki memang kita harus layak melindungi pasangan kita gitu。 係哇，兩公婆行本等个牽手，從啊，係好个，好个啊，牽人手啊，你講啦，牽人手行啊。 Biasa。 毋係各人各人行啊。 Biasa kalau nggak, ketika nggak di Jakarta ya, kalau ke mall ya, misalnya, 剛剛anak去的話咯，𠊎跟剛剛老婆行咯，𠊎牽人去，佢biasa拍个video，video裡佢寄分𠊎，寄分𠊎啊，摎寄分佢妹樣kan，佢爸爸lebay deh，佢講，佢係berlebihan deh. Emang dari dulu begitu, kayak papa kamu dari dulu gitu kok. Bukan baru sekarang。 係啊，毋，你老人家咧，出門啊。本身咧，兩公婆咧，牽人手个啊，講話，樣間，一手行一手講話，樣間，牽人手个行，樣間。你講含恩愛羅曼蒂啊，對啊。啊，毋係各人各人樣行，樣對啊。 Iya, rumah tangga harusnya begitu. Rumah tangga dibangun harusnya dengan dasar apa? Kita saling mengasihi, saling sayang, saling menghormati, begitu. Ella pasti kan 老婆 masak kan bad ni 老婆。Kasi 每次你，每三五菜哦，是我姐姐。你个老婆是三步菜哦。 你話个啦，兩公婆啊。誒，結婚人是無啊，無啦，有老公有老婆，結婚人是無啊，那是。你來分人家講啊。 毋係分人家講，食人个補菜話恁呢。 老婆看到哇。啊？ 會食人个補菜話。 嘛？ 會食人个kapak啊，kapak啊。補菜話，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 補 菜話。哦，係係係。 哎呀。 葡萄啊，葡萄啊。 毋係葡萄。 你來葡萄啊。 毋係葡萄啊，葡萄啊，別个破樹个葡萄啊。 哦，葡萄，葡萄。哦。做麼？ 毋係，kalau牽人个老婆，敢會食人家个葡萄，𠊎講。 哦，食人个葡，个斧頭。 斧頭，係啊。係啊，kan？ 食人个拳頭也得，食人个拳頭啊。 係啊，好搞啊。 食人个拳頭也得。 食人个拳頭先aman哦，毋會死哦。食人个斧頭都死哦。 係哦，暫時就拿殼都包哦，包兩個點哦，你講哦，係無啦？像你恁樣，你這個大事个，你啊，搞人个老婆啊，你啊。啊，搞人个老，啊，有老公還搞人个樣，這個大事个，你講呢？ 佢毋夠啊，你毋夠啊，你咪對人一點。 Sebenarnya， 我講你係大事喎，你幫得啦，你同人家幫啊，老實講啦，啊，無人家幫啊。 Sebenarnya dia kayak Salin aja, kan dia salah memaknai wah, salah memahami一隻arti berumah tangga wah，正會講一隻毋夠wah gitu，這salah wah。 毋係講salah，emang這番無煮毋成，你食得，你出去食咯，朋友。 Nah itu artinya tidak ada kesepakatan dalam ke 毋係樣講啊，未？未啊，毋係樣講啊，係你試過个先。 老公人 分開啊，到離婚，對啊，分離婚也好恁樣做，你還聽人家恁樣做，那就salah，毋著，分人家講。係無啦？你做，你無共下咯，係無啦？ Kalau見老阿婆dapat pahala，就講哦，𠊎孫仔講个哦，就講哦，見老阿婆，misalnya老阿婆過路kan，佢驚驚啊，自家見人佢過，dapat pahala，係哦，pasti。 啊，你恁樣做毋會到愛，哎呀，過路了啊，慢慢了啊，啊，自家看到慢慢啊，自家去牽牽佢咯，係無啦？ 哦，𠊎恁perhatian對了，孫仔，𠊎kalau看到老人，𠊎會哦，𠊎會哦 ，𠊎會哦，𠊎會哦， 𠊎 juga會，iya，iya。𠊎 dari dulu 𠊎會。 該東西跌忒了，𠊎會拈，𠊎會拈分佢哦。啊，該東西跌忒了，啊，佢跌東西拈分佢。 Iya。 啊，佢拿來恁重點，𠊎就會𢯭手佢恁樣，幫下佢恁樣點。 Ya, cok, cok, cok. Kita dia harus membiasakan diri untuk apa? Untuk ringan tangan membantu 這班，artinya這比佢還過錢个，恁樣講啦。 係啊，𠊎係試過啊，對啊，一隻老人家啊，對啊，恁幾年阿伯啊，對啊，佢一身對啊，恁臭鬍毛，恁臭，不過那就尿尿味嘛，該間。佢拿等恁多東西啊，對啊，𠊎看到佢啊，𠊎無嫌佢臭啊，對啊，𠊎佮佢拿上去啊，佮你講啊。係啊，𠊎無，係平常時啊，譬如，咦，恁臭無？咦，還夾夾哦，毋會，毋會，毋會夾定咯吼。係平常啊，對啊，𠊎心細喎。𠊎看到佢啊，看佢拿等恁多東西，𠊎佮佢拿上去啊，你話對啊，佢真感謝啊，感謝啊，講毋會，毋使，無啦。啊，會做麼个啦？ Karena kita pantas melakukan. 做好好，做壞啊，著無啦？ Kita pantas melakukan. Membantu. 哎呀，平常時，哇，嫌佢臭了嘛啊！啊，你隻阿伯看臭尿片，佢做衫褲了，尿掉，恁結結。係無啦？係無平常，哎，還嫌佢，係啊，毋知若邊路，毋知麼个用法了，係無啦？啊，嫌佢臭了嘛，該了，𠊎無啊。了，𠊎佮佢車上去啊，看佢拿等恁多東西啊，係無啦？ Oke lah ya, karena 𠊎 biasanya sih mang睡目恁樣个點鐘，tapi karena 𠊎 agak 傷風傷風，𠊎 pamit dulu ya。 𠊎咩，𠊎正愛講啊，𠊎朋友。 Ya, Lina姐，anakku, kakek, saya pamit ya。 朋友，朋友，拜拜，拜拜。 好啊，好啊，好啊。Oke. 爸爸。 Oke, oke, 感謝，感謝 semua ya。 𠊎咩好啊。 好啊，拜拜。 哎，話問兩點鐘个呢，發無好發。 毋係，差毋多3點个上到下啦。 哎啦，咩个啊？ 爸爸毋知係咪去TikTok啊，該嘛，該啊，該，毋知係TikTok啊，該。 哎啦，該該 有人啦，有人啦，有人啦。啊？ 有啊。 無，無，就沒得 有啊。毋係，𠊎講啊，TikTok有人家live無？ 你有上TikTok，看到TikTok呢？ 麼儕？𠊎看毋到。 係啊，香港無啊？ 啊，看毋到。係啊，𠊎用个印尼个卡啊，對啊，對啊，係啊。 哦。印尼店無買啊？ 𠊎毋知哦，𠊎無去問哦，𠊎毋想做，𠊎都毋會去問啊。𠊎想做咧，𠊎都會問，𠊎毋想做，𠊎無去問。 哦，樣恁多人超前，無麼曉講話。恁鬧啊！ 即係，有咩講吼？係啊。 分唔到話。 毋係，毋係，看，毋係，自家咩做來看啊。啊，就比如講，比如YouTube啊，YouTube就好看啊。 啊，係。 係啊，YouTube就好看啊。意思，大家都叻，ganda，係無啦？𠊎就好看啊。 有當然樣講啊，你啊，格格還好，格格感謝你。 啊？ 也沒有。 哦，好，沒有，沒有。 呀，OK，拜拜。 差不多2點了。 拜拜。 好，感謝你，拜拜。 呀。 拜拜。𠊎看到啥，上半日到个。 哎。把尾巴呢？ 好啊。對啊，啊哈，對啊，啊，都哈个。感謝你，大家。 Ya, ya, lama ya. 拜拜。 Ya, ya. 係，三隻同音詞，係啥呢？三隻同音詞，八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 。係啦，三個八。劉本天看，S，了，沒響。對，啊，唱个仔。這隻啊，看下，搞。你結啥？95，啲1 5 30。還有人啊，還有人啊。因為東西呢，呢個有camera，但係你毋看人名，哦，有。睡目盲，睡目盲，你爹爹哈，你爹爹哈，你爹爹老老哈，係無？你穿个白个meja係無？著布jacket係無？係無？上來啊，無个布了，驚死無啊，就。𠊎寫个名係麼个？𠊎寫个名係麼个？啊？恁久欸，問過你隻機camera來先。啊，上頭了。 哎，你來啊，哎，你。 都死落去啦， 死落去，來啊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 。 反正就叫我講个啊，我哋幾百死落去，你又會來死落去。 我心手打電話。 你叫衰啊。 我心手哎，你打電話做咩？ 你笑嘴啊落去，咁咪是你上啊，你機camera了，你就愛上機camera來。 我心手落去，哎，你講電話，都能接个啦。 係啊，死落去，你看見嘛？啊，你啊，結果你咧，也笑咧都，你个live係笑到自己上了就這。我先你講係咪？你講啊，豬狗你个結了，自己上你講啊。真係olahraga，olahraga你嘴你知嘛？用你saraf去行啊，死落去。 啊，上來啊，落海。 你叫水咧，毋會記camera，毋會對啊。 哦。 該有嘛，𠊎自己上啊，有搞啊，你搞啊，我來搞。你一定嘛，三年哦，你知啊。我真个講，這個毋嘛。你知咯，還過真个講毋嘛，𠊎啊，嘛還有兩三隻啊。牛，上好牛。 Pandi sai mu ada Pandi, makan apa jam ada kin. 上愛情啊，上愛情啊，那個愛情啊，係，你這人無那個搞錢，這人家大愛情。 Polo met suan, kiu mo kau ni polo met su. Wijaya Bun. 有三隻唐人字啊，這麼？ 喂？ 係啦，係咪？ 佢面前兩隻一樣，背後一個大個大，下兩下三下，三下四下個大，大下有兩隻八啊。 無看到。 上來了，來。 你賣貴了哇？愛undang你了喂。死老害你，undang哦，你都不認嘛，老師啦。 上來哦，講幾隻？ 講幾隻？哎呀。 上來啊，罵你啊，頭先你谷到个罵𠊎啊。你上來啊，講麼个？ 講麼个？呀，強罵人來呢。 係吧？你頭先谷到个罵𠊎个。 哦。你个波嘛，你講啊，你个波嘛，你講嘛， 講幾隻啊？講幾隻？ 你講嘛，你个波嘛，啊？ 講幾隻？ 啊，你也是嘛，你个波啊？啊？ 你無咩事个，个罵，个先哪裡罵？ 啊？𠊎用笨罵你，𠊎用笨罵你，你講啊？ 就這就上去哦。 是咯，哈，你笑分人罵到了，分人罵到了，你無人來罵哇？哎，失敗，食飽都人人來罵你啊。 你無賺錢，捉𠊎出去啊，這樣。啊。 你講麼个你？你啊，你講麼个無仰般啊？ 麼个無仰般？ 該係啊，該有影呀，上次𠊎看到你叫你啊落海，你叫佢落海。係。 阿四。 𠊎看到个，你嘛，你嘛。 𠊎打你毋到，你就你啊，等下罵你啊。 小林丹啊，小林丹啊，幹嘛小林丹？ 小林丹你毋愛你，你賺錢啊？ 啊？ 賺錢啊，个小林丹你毋愛啊？ 小林丹，你老害啊，無問題啊。講清楚𠊎出去啊。 老害叫313就係老害呀。 你講無背你啊，哥哥，你講無背。 哎，問你係無為啥啦，問你誒。你看哎那無啊，你講哪哪？ 你講無背啊，你講講上得啊，係無啦？ 小林丹啊，上擺你講啊，小不你無看了叫你啦。你要講講顛顛个的啊，你跌落海，袂有你啊落海。 啊，你知哦，你無問𠊎哦。 該你有人講恁知啊，咪講出來哦。你講袂有落海，你講啊。你袂有你啊，313日你面前係咪哦？啊，你有水目你講落海。 係啊，啊，等因為。 樣知啊。 你知你講係咪了落海？你講啊，有人看這兩塊，無分金了，你講誒，你了，你別了落海。有講你去買落海。 有，啊，有咧。 你講啊，為了你上擺哦，係咪啊？食飯食毋落，你講啊。 但是為你講啊。 食飯食毋落，睡目睡毋落啊。 還有救？ 你講个話。 啊，你呢，每條鏡子，你當有無落海？ 該為你講个話無？ 你問个人，喊个人講明啊啫。你開出來个Messenger。 咁你有你形象啊？咁你有你形象啊？ 我係啦，上單 你講時間開出來个Messenger咯。 開得你啊？可以無啊？你問你可以開無啊？𠊎照分你時間看咯。 該comment个人家。 哦，無小林聽。無小林聽comment係，別啊，咱comment係comment啊。你講啥你點有真強comment咯。會發發个你小姐。 Comment个小林聽。 係咯，係咯，係。 對。 有啲問你先進个咯，係啦。你過進線咯，你來。 喂，無煮食咯。 過進線咯。 無煮食誒。 你，𠊎看你上下講啊，在。 無煮食啊。愛睡目啊。 Wahai putus cinta nangis sampai pinun. Ada suruh Pak Joko naik gitu loh, kan. Psycho. Kakek janda Fuisugi. Ada Suha. Pak Jo. Pak Jo, oh. Oh. 好笑，好笑，好笑呢，好。 像叫誒，比方講一輪。 個差別。你放啲網鋪啊？喂，啲網鋪啊？ 網鋪at哪做个？ 毋知。 Betul, tak bisa tidur makan gara-gara ni tak putus sama ngai. 啊，很美咯，係，係，美咯，係。 係無？𠊎講食毋落飯kan？飯毋落口kan？哦，還無理解呢。 𠊎網鋪網站，網站攏做啊。 啊，你背咗落去，係無落去，無講𠊎都騙落去，你知啊。 𠊎不頭過送分佢來个。 無含落去吐啊，有影無，無講个加倍啊。 係啊。 有吐落去，有吐落去。 你怎麼看到啊？ 你怎麼看到？你講無，一時落去呢。 看到咪幾擺？ 𠊎都吐分你聽話，無看到。 係啊。 你講咩？𠊎真真把垃圾極啊！你毋會哦？你个講咩毋會哦？ 必須下落地地，落地地，落地地。必須。Oh my god。 你媽媽聽打愛心啊！你媽媽聽我，你爸爸打愛心咯，聽我來了。你媽三千千个爸爸媽媽聽我呀。 你妹啊，佢講个Eskimo，就在。 啊？ 我知啊，毋會啊。 毋會啊，媽媽。 爸爸無看到，甲你爸無看到啊，係無講？ 打愛心嘛。我騙你。真出格，真出格了了。你做做个，我跟你講，你了。 Kamu pernah melihat, ketika misalnya tinju dia sate lako, aku lihat contoh, contohnya itu adalah sate lako. Pasal大華哥都，該背後个名咧，佢大講Pura，名Pura，大概來講。 啊，就會講咯，你講，我都聽毋到，很差。很差的。Iya sih, saya bapak aku udah kasih tahu telepon WA. Saya omong lah, putus cinta. Ini banyak jangan percaya hal-hal bisnis ini. Kalau yang percaya, 講無咧，咧按毋著咧，你講睡目睡目，哎，就TikTok个應該啦。你三組啊，三組个按呢。 Gara, hewa, gara-gara ni putus sama ngai, tak bisa tidur, makan. Gara-gara ni tak putus sama ngai, dah mau 4 hari tak bisa tidur makan. Eh, gara-gara無食恁多成單。 Posisinya mungkin dalam posisinya waktunya nggak bagus ya. Ini juga Sofi yang main dia bisa tertular coba. Makanya saya sadarkan untuk tidak berlebihan. 你本Doraemon，上Doraemon先，意思我你本上嘅，你mungkin就會問題。 喂，一打擊一個，一個頭前面，一個頭前面一個啦。哎呀，你啊，Akhirnya papa aku jadi sama Suki, ada Mama Kim lu. 我咪就是啊，緊張叫个，喳喳叫啊。Banyak no目接个咯。 Siapa？ 蘇下，蘇下。 你幾多歲啊？就是你班有人，你幾多歲啊？ 蘇下21歲咯，21歲。 Halo, halo, kamu dengar tidak suara saya? Umur kamu berapa? 21. 21 ya. Harusnya dia, kamu itu termasuk generasi, kalau istilah sekarang itu Gen Z. Generasi Z ada ya. 無，毋係rekam無出來吧？ Pengalaman hidup tidak semua orang bisa mengalami. Di saat dia kayak permasalahan hidup itu, pengalaman hidup itu cuma sampai di mana. Jadi apa ni no? Kalau cincong lo SIM dia, 蘇下dia otomatis yang ke apa ni no? 搞落SIM啊，搞笑搞落SIM啊。 你愛collab係啊？ 係啊，該collab係啊。意思你叫你分collab係放咯。 你collab係delete到啊？ 係啊，照你講啊，照你講啊。 Ya, di saat dia pasti punya rasa hampa, kesedihan, dia kayak permasalahan hidup, kita kan nggak bisa tahu jawabannya. Tapi dia juga berharap dia mau lagi, dia kayak kampoi, dia itu benar-benar tuh serius sama dia. Saudara, ini baik. Tapi kadang-kadang kalau namanya tergantung dia kayak pengalaman hidup. Ya, namanya dia. Tapi mau kan yang Ya, dan misi sampai. Tapi kalau dia ini akhirnya 上个目珠戴下個準啊，無啊。就係呢，哇。 喂。 个目珠順个戴下咧，可能咁樣重重啊，還像掉个。 Jangan begitu permalukan dia. Saya bukan melarang itu saat gimana. Kalau memang ini tidak punya, ini mau pergi, dan ini mau punya harapan palsu. Ya, itu sudah melangkahi satu permasalahan yang sangat besar. Siapa ya? Itu sudah dipalsu. Kenapa ini mau melangkahi dia yang dipalsu? Sedangkan dia beginilah. Ni pikir aja, pikir beloknya. Enggak. Macam ni jong 無得嘛，飛哥。以前無得啊，一樣無樣啊。你來，逼啊。 以前無得哦，真係哦。 真真啊。 你發哥呀啥？ 哈？你知啊啥？ 你發哥啊？ 你知啊啥呢？ 佢來在我做。你看多少看？47歲。 Apakah seorang perempuan, seorang tahun yang masih sangat polos menurut kamu? Pengalaman hidup. 飛哥，飛哥前無得你看你真像會啥？做該種片个業餘片个啊。無像个咩？ 我無想講。 哎，你就這我知道，還係。 我還想講个。 其他也無。 無使講，無使講。 我還想講，我還想打呼啊。 八婆妹，八婆妹，你就講客話，上來，上來，上來，八婆妹。 Dia sudah pandai main lidah loh. Oi, dia sudah main lidah loh. Dia main lidah, nafsu banyak. Coba polosnya dipegang, main lidah itu tergantung dia kayak gitu. 你會白到哪裡？你白到幽默呢？ 係啊。 會白到哪？白到幽默欸。聽到無聲音个？聽到个聲音。 聽到啊。啊，睡目，就在睡目啊。 啊，什麼？ 啊？ 咩？就直接講話，會睡目聲啊。 因為就睡目聲啊。 呀，中了嘛，个朋友做事了呢。Akhirnya kakak aku sama mama Kim malam ini. 你TikTok，飛哥，你TikTok欸。 我還在那裡。 無喺度，kamera無喺度，起來你會照過bisa無？ Masa？ 起來，喺个面當老掉。 Ya, ini benar-benar kan menurut saya benar-benar kasihan sama dia, Pak. Tahu, Pak, ya? Ah, janganlah kita mainkan dia seperti Kim Jong Un itu bukan suatu jawaban yang tepat, Pak. Ya, bisa tahu benar-benar orang tahu cinta Kim Jong pasti ya bisa. 你簡單了解，你打出最好。 哦，係啊。 你做咩買？ 啊？ 你買啊？ Kakek你簡單呀。 啊，係啊。 哎，簡單，打開還是沒時間。 啊，你簡單，你簡單。啊，係啊。 Tuesday malam. Halo，halo，朱姐，halo。你管在這個。 Kita jangan menggali sampai sangat ke dalam-dalamnya. Tapi kalau ngai berani jamin, Pak Jo, ini bukan jaga yang percaya. Coba, Pak Jo. Pandanglah saya sebagainya pintu, Pak Jo. Ngai menolong orang ini, berarti ngai misi sampai, Pak Jo. Ya, semua orang ngai samping kasih cicok, Pak Jo. Dan kalau kayak itu, ini juga harus paham. Sudah berapa korban dan menjadi tiada perasaan dan semena-mena, Pak Jo. Contohnya, aset yang 10%. Kita kembali ke topik, Pak Jo. 當初kalau kayak juga anjing kau macam. Kalau kau di kisah kayak itu cicit. Kalau tak mau cai ono aset cuma yang 10%. Dan 全世界上人搞搞，美國人 mungkin bisa tahu. Ya. Dan sampai pasang dana jadi ham aset, jadi yang si mungkin, betul. Dan sampai posisinya aset lagi kami aku lagi kami lagi dia Dan sebenarnya tujuannya apa, Pak Jo? Sampai 中國分佢聽，吼。Dan habis itu aset udah lagi bukian ni, Pak Jo. Dan 幫你發掉啊。Ya，送佢轉，將佢的文件，apa tanggapan kau? Si makan cantik, masa SH enggak mau? Adakah rasa tanggung jawabnya? Mem enggak mau, ya suha kan ini. Si anyen kawa kawa china. Dia kau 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 lok sini kan. Jangan mempersoalkan tentang dia perawan nggak perawan, sama. Ya, kita begitu. Habis itu, kita 相信當我都有時間，當初當佢就一定係當波啦。Lu bayangin aja. Soalnya, boleh kasih mati laki-laki kayak bajingan kayak gitu. 一段時間，當初當你講有呢個時間，本段時間來啊。 Saya tidak ada bicara tentang perawan, nggak ada saya bicara tentang perawan. Dari mana saya bicara tentang perawan? Saya kan polos lagi dibandingkan ASEAN itu juga Koja, Koja, Koman, Koja. Ini tidak loh, Pak Jo. Begini, saya kan tidak bicara tentang ASEAN, saya kan bicara tentang profil Suha, ya kan? Dari Pak Jo. Contoh pertama gini, Pak Jo, maaf ya, saya kayak gini loh. Kalau kayak itu, udah ASEAN, dan udah ASEAN mau tinggal saya mau dan hanya 想愛講，幫你們三十用上三百塊你們。可能你哪裡本來是講个，你講假，你講你無假。但你講過來就事情來了，今日我都比較尷尬，我比較尷尬，你大家个意思，我先是上京是無一樣，我都比較本來是當時我辦法， 35000，35000。 Begini, kita bicarakan biar ya, Bu, ya. Bicara kalau terlalu banyak, nanti teman lain nggak ada kebagian bicaranya. Setelah kamu bicara panjang lebar, kita kayak bicara, habis itu gantian Suha bicara, oke nggak? Oke ya, oke, kita sepakat. Kita sepakat ya. Kita sepakat ya. Nah, kita kan setelah ini ngomong panjang lebar, ngai minta waktu bicara. Suha, Suha biasa, lah tuan yang painan lah, lah, tidak sepolos yang kamu duga. Ya, saya tidak melihat dari cara berpakaian dia, karena saya tidak begitu melihat dengan sangat cermat Suha berpakaiannya seperti apa. Cuma ada satu, cuma ada satu, Suha bermain lidah dengan Sodikwang itu benar. Artinya, saya menganggap dia tidak polos-polos amat seperti yang kamu duga. Nah, baik, sekarang gantian Suha. Saya orangnya, bukan kamu, bukan waktunya kamu bicara dong. Kan tadi kan ngai講，你講你恁多，ngai講，habis itu Suha講, ya kan gitu. Ah, Suha你tanggapi. Oke. Santai. Ini juga bermain lidah mau sebenarnya Suha. Ya, entah dong. Supaya malam ini sejujurnya bicara coba, Suha. Saya mau lihat kamu itu polos atau 你 pernah ketemu dia nggak, Suha? Enggak, di Komal, di Komal. 哦，毋著，𠊎往時哎，用呀。 Pernah, ada itu. Ada. 用有呢。 Ada itu sampai pakai lidah-lidah. Pakai lidah ini video banyak. Oh, hal biasa. 𠊎 potong tit ya, kalau soal Suha, Suha ka Sony Wang tu biasa ju main lidah secara live TikTok. Ya jujur ai. 無小你 Suha 就講有啊，無就講無啊。Biar enggak pecahkannya soal tu ya Suha. Kalau 你講，你又騙騙會兩樣，你有 pecahnya soal。你上色你有春差。 Namanya percintaan pasti kalau misalnya ada cemburu pasti ada main lidah, betul nggak? Gimana? Kalau sebelum ketemu aja kadang-kadang punya nafsu. Kim Choi itu wajar. Baik, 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 baik. Ketika kamu sampai ke titik nafsu itu kan, kamu tanya apakah Suha itu. Baik, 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 tunggu dulu. Pada poin ini, 你 tolong sampaikan, tolong tanyakan ke Suha, apakah Suha 有 nafsu 對 Sony Wang，你問佢，你問 Suha。 Namanya orang kalau misalnya awalnya Enggak, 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 enggak. Selesaikan dulu, kamu hanya berasumsi. Ketika kamu saya suruh bertanya, kamu tidak mau. Apakah Suha 有 nafsu 對 Sony Wang，你問佢。 Hanya Pak, jangan tinggalinnya sampai begitu lah. Ya, pasti harus begitu. Secara kalimat harus begitu. Itu namanya orang gini, gini, gini. Saya potong sedikit aja ya. Kita boleh ambil satu kategori. Kalau misalnya 有這個 masalah，反正你無談 dari orang yang kita cintai, namanya mungkin secara berhadapan atau nyata tidak nyata, namanya penguji itu itu adalah hal biasa. Tidak masalah, Pak Jo. Tidak ada masalah, tidak ada kerugian apapun dan tidak perlu yang kita ungkit sebenarnya harus menjadi suatu hal. Ya, di sini. Saya juga nggak 無，𠊎問你啊，Suha，Suha，Suha。𠊎問你， jadi selama ini ya，還个 Sony Wang，恁樣上live，共room，你上个room，apa你上个room kan？ Selain itu，你兜兩儕有識靠過WA無？毋係𠊎問你，𠊎問你，該問，毋係講啊，中哦，nuduh你毋係哦。 Jawaban ini ya. Jawaban ini menandakan Suni, Suni apa ya? Suha, Suha. Suha itu tidak polos-polos amat, dia itu pintar. Tapi照𠊎看哦，Om Joy。 Misalnya dihadapkan pada pilihan, kalau dihadapkan pada pilihan ada satu, kau Sony Wang, ini dia, kau Om Joy saja dia. 𠊎相信你做 Om Joy saja. Kalau hanya dua pilihan, kalau hanya dua pilihan, hanya tiga pilihan itu beda. Contohnya. Banyak lah, kalau itu pembohong lah, banyak. Betul? Iya, tidak, tidak, tidak. Saya tidak tahu. Boleh. Tidak masalah. Orang itu pembohong. Pembohong. Saya tidak setuju. Kalau kita saya kata yang ngajak dia, saya bantu kamu. Kalau misalnya saya sama-sama kalau dia, hanya memilih antara kamu dengan Kolom Air. Dan kamu kan tidak melukai hati dengan sebuah janji. Kalau Kolom Air itu melukai hati sebuah janji, itu wajarlah dia memilih kamu. Ya, daripada dibohong-bohongin hanya untuk gengsi-gengsian, tapi jangan. Suha, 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 你个 Om Joy 59歲啦，下年咧60歲咧，你毋使該樣樣。 Janganlah, Pak. Ya, gimana begitu? Aku tidak setuju, Pak. Ya, saya, ya. 𠊎anak最細，也30零歲了啊，mana mungkin，這搞笑。呀。 Ini juga sama juga misalnya orang yang punya prinsip sama juga lo menguatkan dia. Uji coba, sama. Itu tidak apa-apa. Maka, terimalah bangsa ini supaya kita tambah dewasa. Kalau yang kau. Mau ngai kau cit-cit, boy. Enggak seperti itu. Ya, tapi gimana mungkin ini jadi gimana? Jadi nggak mau lah jadinya gimana? Tidak mungkin lah. Saya, baru paham. Saya juga ya, tapi nggak yakin, tapi ya, ada sedikit orang saya juga udah, apa, udah tua pertama, kedua saya juga punya. Itulah yang negara. Tidak. Ini suatu pengalaman kunci. Kunci itu supaya dia semakin dewasa, jangan sakit hati sama bantu. Wei, wei, ya, ya, bimo ke sana bahasa itu, saya bimo memang kaina. Intinya, sebuah apapun, yang penting jangan sampai dia dilangkahi sama orang yang sama. Oke. Karena begini, iya, iya, Om, iya. Kita juga menyalahkan seseorang, misalnya Sony Huang, saya juga tidak mau. Sony Huang啊，Sony Huang melakukan versi阿輝啊，對不對啊？Saya harus katakan versi阿輝, katanya dia mengancam, Sony Huang mengancam, ya, main si adik kecil ini siapa namanya? Tuha. Tuha. Tuha做麼个？ 佢講愛放佢啊。Jadi，𠊎分佢一個pencerahan bahwa jangan, ya, saya nggak tahu metodenya, tapi saya ini, saya cuma memberi sedikit apa, pencerahan. Adalah tidak benar. 講到放个東西，真實係對个無啦？放到無？ 放裡面用，放裡面你去掉，放裡面，你這個對方，mungkin bisa. Tapi kalau itu benar, siapapun dia，你講个那個阿里，𠊎 akan ketemukan dia dengan pesulap merah. Tapi這東西毋做，仰放人本身有，tapi這個這，這個無melamun，你講啊，毋做。 Jangan hapus. Imo. Ini rasa saya ini jangan hapus lah, Pak. Jangan malu bicara, bicara ganti-gantian satu-satu. Ini lagi, ngomong kau ni lah, kenal, ini lagi. 𠊎問下，坐下，坐下。𠊎問你啊，該儕，反正放你有試著你放到無？你自家，你自家來，你自家。啊，反正 你講，一直把同時間个，个老闆，你問𠊎，會出色个人啦。有出色个，有情懷，有情，什麼意思呢？啊，有情人，有情情，有情高，个時間，佢个愛笑个下，啊，朋友們，講半年來，過去前面種个，你要是愛笑做生意講，啊，該个， 你要意思，這不是， 佢愛笑个下，啊，朋友說啊，他們你就一直是不 Ah, begini, begini, solusinya begini. 哦，个 solusi ternyata Sony Wang講愛放你哈，係啊。Kalau Sony Wang喊你放，你曉放。Sony Wang曉放，你曉放，分開啊，曉放分開，放去dapur啊。當然嘛。 Baik, baik. Ketika kira-kira, kalau waktu itu kita sawah, kira-kira apa yang akan terjadi? 啊，你知道有乜terjadi啦？ Menurut asumsi kamu, apa yang akan terjadi kalau kisah waktu itu? Ya, kalau kita punya tetap 相信啦。 Nothing, nothing. Tapi kan kalau bahasa Inggris itu, bahasa Inggris itu nothing. Tidak ada apa-apa, nol. Percayalah dengan saya. Nol. 你木咪無做事晒太啲啊，妹。 Tapi sebelum dia nyongin ini sama. 咩，輸啊，輸啊，輸啊！𠊎問你，你分𠊎放啊，輸啊！輸啊！𠊎放你，你愛無，輸啊？咩，輸啊，輸啊！𠊎放你愛無，輸啊！𠊎放你，𠊎洗你相洗洗多多，你敢無？𠊎放你，𠊎放，jadi𠊎放你相，𠊎放到頭殼肚啊！放到頭殼肚啊！你相啊！毋係，輝哥，嗰陣你驚人放啊？你驚人放欸，𠊎乜總愛脫一相脫去放到頭殼肚欸，輝哥。欸，你愛想想打土人个用放人啊，輝哥。 Mungkin kan, 你都 kan posisi ini 東西, kan mungkin mah, nggak juga di waktu itu. Jadi, 相信，相信，相信嘛，makanya 我 share 出來。 你係像Gembel來个，所以Gembel講咧，你講你係咪哦？佢細後你無來忒啊。你打通佢得啊，你打通講上次得，你有下个，你毋諗著，毋有知个。你上次你有下个啊？ 你問佢夠戇戇雞啊嘛？你問佢。 係啥？ 你問蘇下係夠戇戇。 你蘇下，蘇下毋怕講欸，蘇下係幾多容易，你吧哈？蘇下你有沒有？ 你無聽啊，妹，你問佢夠戇戇雞啊嘛？ 𠊎問啊，𠊎問啊，𠊎用𠊎問先，𠊎先問你先，𠊎問佢係，𠊎先。喂，因為我哋咪香港所有都有20節啊。20歲，tapi sebelum你說你講愛放你，你都係suka佢kan？ 有，live都會有，搞搞笑笑都有，蘇下，莫講無。伊啊，live都會，live都會話，看啥kan聽啥入呢，蘇下。 啊，𠊎把到你真真啊，𠊎先擺分你看到係咪个啊？意思講，你係黑對子，你都咪愛恁樣个，恁老，恁老啊。你愛起點咪啊，kalau kita都先甲無相干啊。 咩，就戇雞啊，你个，好，邊你問佢愛嗎？ 係吧？啊，你這個，你講咩啥性格啊？你看，你剛剛你頭幾十萬不住啊？ 啊，蘇下，蘇下，蘇下，安到，安到蘇珊个咧，蘇下咧，你甲索尼王打一千个，緊係，兩索尼王恁小聲兩。Ngasep，ngasep，欸，羅吉，羅吉，羅吉，你TikTok个羅吉哦。Nanti，nanti，會過个都沒啦，咧。你隻手還會點放啊？係哇，係哇，有啊，你FB哩。Ngasep，你來，你來。係咪？你飛你來，飛你來，你聽聽等。Kalau𠊎愛刪你个，𠊎先愛你啊，你愛無？𠊎愛你先啊，𠊎愛你啦。啊？哦，你愛問个，𠊎問你哦。你愛𠊎無？𠊎愛你啊，今下𠊎愛你啊，你愛𠊎無啊？哦，你蠻好講啊，你蠻好講啊，你無問𠊎啊。𠊎係愛有你哇，𠊎係愛有你哇。老子，老子，你好去TikTok哎，老子咧，你聽到你講話啦。你都弄賣你家來來來，三飛你啊，都賣來來來來，來飛過來，慢點老子，你無離譜咧，我無你老子。啊，刪你啊，刪你點啊。啊？喂喂，你sebelah kiri Alice，你睇一下，無睇到，無睇到。 你飛哥，飛哥，500千係500千，飛哥。係，其實你真正係愛同你講啊，到啊，搞笑啊，問你啊。91嘛。對，就愛給你看你來生。啊，像這個，那是北京地區的，啦。 Iya, masa misalnya orang nggak ada rasa suka main-main lidah, ngapain toh? Iya, ngapain? Iya, ngapain ya? 擺分你看到，做咩啦？毋用緊啊。因為真正，就是恁多人看到suka。 Terus waktu itu dia sukanya, waktu itu dia pasang kan, cok kaos kan, dia BH pun ikut. Iya，擺分你看到啊。 你食毋曉哦，無擺呢咯，擺辣都有啊，你都直接來講話啊，你係毋明啊？啊，擺辣都有，擺嫩都無啊，講話係無加油啊，無加味精啊。 Kenapa? Apuy dia terbiasa monolog. Monolog itu namanya bicara. 翻你來，翻你來，阿輝哥个nickname無得咧，翻你來。 Berbicara dengan orang banyak. Ah, sekarang tapi gantian si ini dong, si apa? 八九愛你去个八九，愛你處理个八九，毋好你處理八九，你毋處理啊。 Sorry，忘了喲，哎，飛哥，飛哥，佢買有啊，你買了，飛哥。 Itu kan si itu, si Suha yang Jangan kenapa, jangan harus mewakili orang, jangan. Nah, Suha ni, Suha. Masa你講咩啊？你講，你講，你現在就是會，有perasaan對Sony講atau benar-benar搞笑這樣啊？Perasaan sih mau ya. Terus? Terus rasa你講有沒有？都沒有izin itu tau kan? 你講啊。 Kan, kamu main lidah, kamu main lidah, kamu jilat-jilatin dia. Nah, atau你看啊，笑，tapi你看了你把到你，你看，看啥咧？看啥把到你，你話這真正memang suka gitu。真係會這哦。 Jawabannya gimana coba? Jawabannya gimana? Jawabannya gimana? Kok, kenapa kamu yang menjawab? Woi? Ya kan? Astaga. Jadi, artinya, jadi begini, artinya, ketika kamu akui menyatakan dia itu seseorang yang polos, apakah terbantahkan? Kita berbicara polos nggak polos itu segala kondisi, ya. Apakah terbantahkan? Bukan, bukan, bukan. Pertanyaan saya, apakah terbantahkan? Jadi begini, Pak Jo, kalau kita kaitkan dari dalam, mau itu begini, kembali ke topik A. Awalnya mungkin juga sangat berat menjawab, menjawab pun jadi serba salah. Pertama, salah saya kira itu wajar aja, Pak Jo. Tapi kalau Iya, begini, ketika saya suruh saja dia menjawab memang cinta, ya kan? Memang mungkin dari awal itu awal pertama ya, tapi mungkin ada mau gitu ya. Apa? Bye, bye, bye. Dari awal memang ada perasaan sedikit, mungkin ya. Ketika你知道，哦，相信jadi你nggak suka lagi. Betul nggak begitu? Sama. Karena namanya manusia berhak jatuh cinta dan menerima sama-samanya. Tentang hak itu tidak, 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 tidak. Itu tidak menjawab, boy. Biarkan. Oh, gitu. Karena ini terpojok, boy. Kita kafe ni, bukan lagi, boy. Kita terpojok. 你terpojok sebenarnya, Iya, benar, Vini, benar, Vini. Setiap kesalahan, ketika bukan mau memojokkan dia sih, enggak. Maksudnya sih, Kak, bukan, kita tidak memojokkan dia, tapi dia merasa terpojok oleh kalimat-kalimat kita. 你soalnya 自家老妹用，係無啦？ Anak啊，Vini，不要啦，anak啊。 哎，蘇哈，莫走，蘇哈，上來，哪一蘇哈？無，你蘇下bantu你按啊，蘇下照𠊎看你兜个lap咧，蘇下咧，實際你兜兩儕都做片，做片个lap。 Tanya lagi lah, oke. Jadi dia ketika menggali sesuatu hal, kita bukan rebutan keuntungan, ingin tapi ya memang kita gali. Ya, ya. 這個ganda你都無想，根本嘛。 Sekarang ada satu pertanyaan. Apakah kamu percaya santet? 我个MD啊，無該種無相無麼意思來講。Jadi ini siapa yang bicara? Ini siapa yang bicara? 沒有，沒有。Tidak, bukan orang yang polos, ah, 沒講你哦。 Sebelumnya kalau memang oke lah, kalau memang ni bela sorry kong, suka ni hemo lah, ni oke. Tapi kan ni nggak merasa dipojokin. Tapi selama ini kamu nggak nganggap kan. Oh, 蘇下，蘇下，cewek yang polos beda lo, Kak Acung lo, 蘇下，你講啊，蘇下。 Ah, kamu salah menanggapi kalimat saya. Tentang polos, Kak Acung, ya, bukan main-main. Itu dua hal yang berbeda. Saya cuma bilang kamu bukan polos. Saya tidak mengatakan kamu bukan perempuan baik-baik. Tidak ada, tidak ada kalimat saya. Coba kamu putar ulang, putar ulang. Putar ulang. Tidak ada kalimat saya mengatakan kamu tidak baik. Apakah ada kalimat saya mengatakan dia tidak baik? Woi, kamu jawab dulu, apakah ada saya mengatakan dia tidak baik? Pak Joy, begini Pak Joy. 你這一個強个啦，你這毋敢ganda，毋敢ganda itu. Tidak ada harusnya kita bahas Pak Joy. Kamu kalau tidak mendengar saya, bagaimana menjawab pertanyaan saya? Ah, kamu kan, kamu cuma pengen bicara aja. Kita saja. 啊，緊了，緊了，坐坐來lanjut啊，2點半啊。 Jangan suka bicara, tapi dengarkan kalimat orang. 哦，你咯，kamera就我六隻啊，你kamera六隻啊，無好爽啊，啊，到你看，到你看。這係個鴨个，個鴨个，啊，這上毋敢ganda咧，毋敢ganda，驚緊罵个。 Iya.